အားလုံးပဲမင်္ဂလာပါရှင် Opera Drama Channel ကနေပြန်လည်ကြိုဆိုလိုက်ပါတယ်ဒီနေ့မှာတော့ဆရာဆွေမင်းတနုပြူရဲ့အာဖရိကတော်ရိုင်းတိရစ္ဆာန်ကြီးများဆိုတဲ့ဇာတ်လမ်းလေးကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါတယ်ဒီနေ့မှာတော့ကျွန်ုပ်ကမသေးမြင်ချက်ကျွေးတဲ့ငြုပ်သီးထောင်းနဲ့မြင့်ချင်ဟင်နေ့လယ်စာကိုတနေ့တပိုးစားကအရှိခံဝဲကြောခင်းရင်အတွေးနေချက်နေမိတာကကျွန်ုပ်မြန်ရစာတွတ်ပြီးရဲ့အမိဟာမြန်ပြီးတလွန်ဟိုးဟိုးကြောကြတယ်လို့ကဘာတကွင်ဟိုးဟိုးကြောအောင်လက်စွမ်းပြခွင့်ရရင်ကောင်းလီစွာလို့အတွေးနေချက်မိပါတယ်လက်စွမ်းပြခြင်းရတယ်တခြားအကြောင်းကလည်းရှိသေးတယ်၎င်းမှာကျွန်ုပ်ဟာမြမပြည့်ရှိသမင်တရေကြောင်ကြားမှအစစင်အထိပြက်ခတ်ရရှိဘူးတာမှန်တော့လေမြမရေမီတောတောင်မှာတွေ့ရခဲလာတဲ့ချင်းသိမ့်ကျန့်အစရှိတဲ့တရဝကြီးများကိုပြက်ခတ်ရဘူးခြင်းမရှိရသေးကတလေးဆန်ရုံတဲပဲသွားကြည့်ပြီးတော့အာသာဖြူတော့ကတက်ပြီးစစ်စစ်တွေးကြည့်ရင်မုတ်ဆိုးအင်ကာမပြည့်စုံတယ်လို့အဲ့လိုတလေးဆန်ကြီးများရှိရာဒေတာများကိုသွားရောက်ပြက်ခတ်လို့သောစိတ်များချိန်မနိုင်ခဲမရတဖွာဖွာပေါ်ပေါက်နေရခြင်းပင်ဖြစ်ပါတယ်။ဒါပေမဲ့ဆန္ဒဆိုတာကဆန္ဒမျှတာပဲ။ရန်ကုန်ကိုဖျားဘူးအကြောင်းပြပြီးအပျော်ပါထွက်ရန်ကိုပင်ငွေကြေးမပြည့်စုံတဲ့ကျွန်တို့ဘဝအခြေအနေစရိတ်လေးစူးစမ်းဆုလိုက်ကုံစည်းနှုံးကကြော်တက်သွားလိုက်နဲ့ဒီတသက်ရွှေတကုံဖျားဖူးရပါတော့မလား။ကဘာကိုခီးထွက်ရန်ဆိုရာကအိမ်မက်မြပင်တည်ပျော်ပြီးလို့ယူဆရမယ်အခြေအနေမျိုးမဟုတ်ပါလား။အမှန်ဝင်ခံရရင်ငွေကြေးပြေးသွားတယ်ဆိုအောင်ကဘာဆိုတာဘလောက်ကြီးကျယ်ပြီးဘလို့သွားရမှန်းကျွန်တော်မသိတတ်ပါဘူးဘဟုတုတာပြည့်စုံတဲ့သဘောပေါ့ရောင်းသွားနိုင်နေဆိုအောင်သူစကားကိုမသိကိုစကားသူမသိဖြစ်ကြီးတို့အလေရောက်နေတဲ့ဒေါင်းလိုဖြစ်မှာကတော့အမှန်ပဲဟေးအမြင်မတော်ရင်မလုပ်နဲ့အဆုံးမှာတော့ဖားတဲ့ငယ်အတွက်သူနေထိုင်ရရှည်တွင်ပြက်သေးတာအတင်တော်ဆုံးဖြစ်တယ်လို့စိတ်ရှုံလိုက်ရတယ်ဖြိုးဆက်တော့ဆက်တော့အတွေ့ရည်အလင်ဝဲမျောချင်နိုင်မျောနေမိတယ်ကျွန်တော်မှအရှိမတကြောကြောအော်ခေါ်နေတဲ့အာနုလာမိုးရဲ့ငှက်ဆိုးထူးတန်ကြောင့်မိန်းနေရာမှာမထကြမဲ့ထလာရတယ်။ဘာဖြစ်လာလဲကွာငရေပြေ၆တက်တရေကတ်တဲ့အတိုင်းအော်ကြီးဟစ်ကျင်နဲ့အမဖျားပေါ်မှာဆက်မြုပ်ပြန်ရင်ခမားပါတာနဲ့ပြေထင်းချင်းတဲ့ကြောက်ရုပ်ကိုတော့တရေနဲ့မနှိုင်းပါနဲ့ကျုပ်ကခွန့်လွတ်ပေမဲ့ကျုပ်မေကခွန့်လွတ်မှာမဟုတ်ဘူးအမေမျက်နှာပြက်အောင်ရုပ်ဆိုးတဲ့သားထင်းနေကဲကဲတော်ပါတော့ကြောင်ရှာသေးတာရဲ့ဟင်းကြည့်စမ်းခမားကျုပ်မေကိုကြောင်ရှာသေးနဲ့ပေးစားပြန်မေဟိတ်ကောင်အာနုလာရင်ကိုပြောကွာစကားထဏကောက်လျှောက်ပြောနေရနဲ့လူရင်းကိုရောက်မှာမဟုတ်တော့ဘူး။ဒါဆိုရင်နာငူခမည်းလေးစကားပြောစွစင်ကြမှာအထုံးကတက်လိုက်တာဗျာ။ခမည်းတော်တကြီးကသူ့အိမ်ကိုလာခဲ့ပါတဲ့။အဲ့ဒါအခေါ်လွှတ်လိုက်လို့အေးသိပြီလာသွားမယ်။ကျွန်တော်အာနိုးလာမုန်နဲ့အတူတကြီးအိမ်ကိုရောက်သွားတဲ့အခါတကြီးအိမ်ရှိမှထူးထူးခြားခြားစူဝေးဝိုင်းအောင်နေတဲ့လူစုကြီးကိုတွေ့ရတယ်။ရေနံစင်များပေးနေသလား။ထိုလူအုပ်ထဲမှာတော့ရွာရှိကာလာသားတွေကအများစုဖြစ်နေတာကိုကျွန်တော်သတိပြုမိတယ်။ဘိုက်ကလေးနဲ့စောတဲ့မောင်တို့ကတော့ရှေ့ဆုံးမှကျွန်တော်အိမ်တဲရောက်တဲ့အခါတကြီးနဲ့အတူထိုင်နေတဲ့လူစိမ့်သုံးကိုတွေ့ရတယ်။လာပြုတ်ဥတ်တပိခမရကိုစောင့်နေရဗျ။ထူးခြားတာကတဦးမှမြန်မာမျိုးသားဖြစ်တော်လေ၊နှစ်ဦးမှတားဖဖြစ်ရန်တူတယ်။အသက်50ကျော်ခန့်မျက်နှာပြူနိုင်ငံသားတဦးနဲ့အသက်20ခန့်ရွှေရောင်စပင်ပိုင်ရှင်နိုင်ငံသားတို့မိမချောတဦးဖြစ်တယ်။ထို့အခါမှာပဲကျွန်ုပ်လည်းဘိုက်ကလေးနဲ့စောတဲ့မောင်အပါအဝင်ရွာရှိကာလာသားအကုန်နေပါမောင်မထုရပဲတကြီးအိမ်ရှိရောက်နေတဲ့အဖြစ်ကိုရိပ်စားမိတယ်။ဒင်းတို့ကအညီနဲ့ရနေကြတာ哦။ဥတ္တပီရေခမရမိတ်ဆက်ပေးအောင်မယ်။သူကရန်ကုန်မှာနေတဲ့ကျုပ်တူမောင်တန်းစင်။သူကနိုင်ငံခြားခရီးကိုသွားလာရေးကုမ္ပဏီတစ်ခုမှာအလုပ်လုပ်တယ်။ဟော်ရီနီယောက်ကတော့သူ့ဧည့်သည်တွေပဲမောင်တန်းစင်။သူကဒုံရွာကမုံဆိုးကြီးမြန်ရစာတွက်ပြီးမင်းလူတွေကြောင့်ပြောပြလိုက်ပြီးတော့မောင်တန်းစင်ကကျွန်တော်ကိုရင်းနှီးစွာနှုတ်ဆက်ပြီးတော့ကျွန်တော်ဧည့်သည်တွေကအမေရိကန်ပါဦးလေ။သူ့အမေကအလန်ကာဗာရှိန်းနဲ့ဝတ္ထုတွေတဲကကဘာကျော်မုတ်ဆိုးကြီးအလန့်ကွာတာမင်းကိုအားကြပြီးတော့ဒီနာမည်ယူထတာထင်နေပြော။ဩဒါလောက်ဆိုရင်သိပါပြီကွယ်။သူကမုတ်ဆိုးလောက်ဝါသနာပါလို့ကျွန်ုပ်စီမှာမုတ်ဆိုးတင်တဲ့တက်ချင်လို့ဆိုပါတော့။ကုညီရမှာပေါ့ဗျာ။အမေကြီးကားကတော့လာရတယ်ဆိုတော့ခေါ်မိတာမှားပြီ။ဟိုဟိုဦးလေးပြောတာမဟုတ်ပါဘူး။သူကကဘာလှည့်ပြီးတော့ဝါသနာရအမေပြက်တဲ့သူပါ။အတွေ့အကြုံကဆုံးနေပြီ။အခုမြန်မာပြည်ရောက်တော့တော့ပြက်ချင်တယ်ဆိုလို့ရှုံးမနဲ့နီးတဲ့ကျွန်တော်ပါကြီးဥပစီရွာကိုခေါ်လာခဲ့တာပါဥလွတ်တက်ပြီးလုပေးရမှာကသူ့နဲ့တူလမ်းပြဖြစ်နေတော်ရိုက်ကိုလိုက်ပြီးအကူညီပေးဖို့ပါပဲမစ္စတာရှိန် This မြန်မာစာတွက်ပြီးမြန်မာ famous hunter Oh yes how do you do မောင်တန့်စင်ဘာပြောလိုက်တယ်လဲမသိဘူးကျွန်တော်လက်ကိုအာရဝန်သားဆွဲယူနှုတ်ဆက်ရင်ပြောလိုက်တဲ့မစ္စတာရှိန်ရဲ့စကားကြောင့်ကျွန်တော်လည်းကျွန်တော်အောက်ပိုင်းကိုမလုံမလဲငုံကြည့်လိုက်ပြီးပြန်ဆွဲနှုတ်ဆက်လိုက်ရတယ်ကျွန်တော်ဒူးဟောင်းလောင်းဖြစ်နေရတာကပစိုးကောင်ကြိုက်ထားရလို့ဗျခမင်းကလည်းလေသူကတော့မစ္စတာရှိန်ရဲ့သမီးမစ္စစ်ရှယ်ရွန်ပါကောင်မလေးကလည်းကျွန်တော်ဒူဟောင်းလောင်းဖြစ်တဲ့အကြောင်းပင်ပြောကလက်ကမ်းပြန်တယ်ဒါပေမဲ့ဒီတခါတော့
ကျွန်တော်နှောင့်နှေးခြင်း မရှိတော့ဘဲနဲ့ sharing လက်ကို အားရပါရ ဆွဲကင် လောက်ရန် နှုတ်ဆက်နေမိတာက အိမ်ဝမှာ လူအုပ်ထဲမှာ မျက်တောင်နေဖြစ်ကြည့်နေတဲ့ မသိမြင်ကိုသာ မမြင်ရပါက ကျွန်တော် ဘလောက်ကြာအောင် လက်ဆွဲနေမိမလဲ မသိတတ်တော့ တော်ပြီ အေး ဟုတ်ပါ သင်တို့ရော ကျွန်တော် နေရာမှာ ဒါဆိုရင် ဘလို့ရှိနေကြမလဲ ထိုနေ့ လကောင်းပဲ နေမှာပေါ့ ထိုနေ့က ကျွန်တော်တို့ ရွာကို ရောက်လာတဲ့ ဧည့်သည်များနဲ့ ပတ်သက်ပြီးတော့ တရွာလုံးမှာ ပြောမစုံမောင် တောတုံးတောင် ဖြစ်နေကြတယ် လူဖြူဆိုတာကို ရခင်က အပြတ်မှာ မမြင်ဘူးကြသူများပြီးပြီ သူတို့သားပါနှစ်ယောက်သွားလျာနောက်တကောက်ကောက်လိုက်ကကြိတ်ရှုကြတာကလည်းလူတယုံယုံနောက်ဆုံးတကြီးကကျိမောင်အမိတ်ထုတ်ယူရတဲ့အထိဖြစ်တယ်မင်းတို့လှုပ်ပုံကြောင့်သူတို့တွေလွတ်လွတ်လပ်လပ်ကိုမသွားရမလာရတော့ဘူးဒီတော့ကုကျန်အစားပြီးတော့သူတို့နောက်တကောက်ကောက်လိုက်နေရတွေ့ရင်ငါထိတ်တုံနဲ့အတွေ့ပဲကွာနော်ဘယ်နဲ့ကွာခွေးတေကောင်ပုတ်လထဝိုင်းတာကြနေရပဲမင်းတို့ကြောင့်ငါတို့မြန်မာလူမျိုးတွေကားချားမရ
ตาจีอะไรเปล่าปมาลูเปียวเองเลยปมาลูเว็บเปียวมาบอกเปล่าปูลูเนี่ยเปียวเราไปดูว่าน้าเลยไหมเลยอะมาเอาเมียเมนูลูเอเยเปียวลูมาเล่ดาวลาลูมีเมก้ามันนี่ตะลากอยเฮ้ยเก่านี่ภาษีอะมิวจังมันนี่ลาเรก้างกว่าแม่ท่าชาวตันต้องการจ้าลูจังถอยเปียนลาละอะโตทุจงเกินอะไรกูอะมาแต่ยังอุ่นยันในลูเปียวเราบอกเลยเฮ้ยเมนูเต็มตัวเลยเต็มเด็กกว่าถ้าจะเมนูกูเอาชุดเด็ดตาจีลงนี่ยากกว่าไปกางผ้าเปียวจันดีเลยชินิมก้ามู แต่จากเมนูกูเอาชุดเด็ดตาจีลงนี่ยากกว่าไปกางผ้าเปียวจันดีเลยชินิมก้ามูแต่จีก็อัดลูเลี้ยนนี่ไปมูแต่จีเอ็มมาลูมีอะไรเปลี่ยนตัวเจดินจ้ารอเลยผู้ตาผ้านาโกไล่ยังกูรอสิกามาเว้นเจ้าทำไมแม่สั้นสุดแต่ตัวลูมีอุปบีผู้ชินิปมาจีชี้จันตุมตุอับเจนอันยังคงพิจารณาอนุลามูและสังปนัสกาช่อมอจีขันจ้าจังกูเลยชิมอวยจ้าดีอะไรฉันเอาเยอะเช็ดตัวสนิมมาเต็มยังการอตัวยาวจ้าทัวร์ลาซาพิจารณาเจ้าช่วยอยู่กูบ่าวเช้ากา
ดอลลาร์สุราบลูเลยพิวซายาลาจอซายาลานี่รู้เนี่ยดอตุมาพิวยาวอาจจะการกันกงดอลลาร์สามสุราดอลลาร์เนี่ยเป็นเสียงชาโรเมลูพิวราเฮมัตตาโอ้ไหนงั้นจ้างเจ้าลาเรลูจิอาอากูกูกูตุกูแลมจ้าลูบีโวดอลลาร์เนี่ยมาเลยบีเฮถ้าเจ้าเทนดาอาลาพอร์ยาบาริลูแล้วยารังการอนี่คุยเรียดีการมิลูทำไมเอ๋ท่านั้นจะการเอลีดอลลาร์แต่เนี่ยจะการเย่บ่มาอุ้มชมมาพิวในตัวเม ไปรู้เป็นเพื่อนไปเจอโน้ตดอลลาร์สามแล้วก็เลิกกันเลยเดชัยมาสามปีเจ้าโน้ตเอ็มมาสู้ปูเต็มจ้ารอไปตีเรียกยาพิลากีรักการอแม่เมก็กดดูยี่เอ็มมี่โอเมชิมิมิอันชูโน่ก็กดดูยี่ที่นี่ภาษาไม่เลยเปล่าดอลลาร์เมียนะดอลลาร์เมียนะแต่ยาลงกันนั่งยันจ้าตาหน้าอูเช่าลาโลอารมณ์เช่าจ่าเรทเทม่าเสียลีกูจีนายมาเลยเสียปานีบาร์เอเสียลีแต่งอุจวาชิกาลาตาเปล่ากาลาตาตะเป็นหน่วยกาลาตาอัจเวลงซาเรลูบิโอลูลูมันเดมิยา สูงวิ่งยาวสิเนจ่าเลยอุจิกังสังกับไปกันเลยเนี่ยลูบิโอจีสอดมาโนเวเซียเลยเจ้าไปถ้าเราคุลูอันนี้มันเพียงหน้าเปียเพียงเราจะกับบาลูนี่มาเลยเปียอ๋อเดี๋ยวว่าคุลูอันนี้จริงเลยมาอ่ะปู่วิ่งวิ่งเลยบาลีย่าเอาชูเชนเลยบาลีพูดมาแล้วเปียเขาเดี๋ยวเซียเลยฮะที่รู้ตัวจะองจากกาชวาลีมาชูเชนพูดลูกประตูหันหลังจะมาเลยเปียอเมริเซียเลยเนี่ยปู่ยังก็จะนรกจะมาปอบเปียเอ็งเลยลูจีจะสกับเปียนี่ต้องยันเนี่ยอันนี้อัดเต็มสูบี จอยาตาทั้งหลายเสียลิจูเซนลูชัดเจนไปตัวเสียไหมเขาจะเข้าใจตัวเราขมยาลูเจ้าจังตีบีชัวร์ว่าเช้านี้จะหูผมมาเลี้ยวลูบิวสกับพี่อมลุ่มเขาละใส่เท้ากับปลาลุ่มเขาเปล่าเสียลิเอจงน้องยาสุวินช่วยสไลด์เชนอวะตัวเบียที่ลูชัวร์กงที่ใครได้เกี่ยวเจ้าจะน้องอามาเป็นเจ้ามือเอ็คขมยาลูจะเกิดได้เจนในส่วนน้องลากเอวะจะน้องเต็มไปบ้างไหมถ้าไปเกิดตัวจ้ารอเสียลิบ้างไม่ได้ยาว อามูชงจาเรลูบิโอจีไปคลินเนลูบิโอจีสอดมาโนเบ่ปัจจุบันจึงตัวเปียทว่าเกจายามาจะโนไปคลินเนมิสตาเชนูตาพาเป้สกับพี่สาวสั่งยามาเซนบิเซียนอังดันเซนเลไลปาลากเอบาร์เร่มิสตาเชนมาดูจะข้ามาเมมเปียผู้เร่อาชาดีตาโตตังตะคูเทโกเช้าหนียาลูเป็นแม่ยามาเมติชวนแลนตะจวนในมีเร่ทูดูเชโรมาเลอเมลัยวุสงเพียดมิวลาปานียาไปคลินมาอังงานลงบีมาจากกันนาคลุกแต่ก้า ยานาเนมีจีไม่สั่งลูจีนี่อาชาวารีไต่เปลี่ยนไปฮะจะโน้ตได้ขามาจ้าวตรีไปอยู่ยาเรทีพี่อะไรไปกันเลยแล้วเลยที่ชาวบ้านหาตะกี้เลยเชโรมาไม่มาตาตะอุบเชตต่อเลยพามิวพูดตัวตู้พากันลงไปอเมียเปียวว่าจะน่าปาตุกันเลยเพื่อเดทได้จะโน้ตดูยาวจ้าจีมีอะไรเปลี่ยนอเมียแม่ขนาดบ่มาชิจูแอนโอชาวาโดเร่ทุนิกาจีเซียเพื่อจะคุมาแต่ดอทานามาเอาเลี้ยวเชย
多兰塔的新的家务，Mr.Shane啊，别看没露露，蛮有大眼睛撇的。那时候马罗高压来熬，但就出开他的新车让我们阿哥变比了，新人们好像先变嘛，来看到嘞。哦，sorry。赶紧加入到阿龙都看没对家眼撇的，变面别看来没露阿罗，手机不要用么讲，阿潘看也没给嘛，塞嘛一干没，刚刚录播过sorry。阿莎多几天嘛，来算变真的Mr.Shane转。 没家没地也记得讲对别呢，特别没见到个困不住了，王丹生阿妹来嘞，罢了，他来得多大那个没他来，就讲你是从阿妈的爷包里头讲个变来的，都变没变的爷子嘛，大爹没撇的，提没就变爷爷个里嘛，脑袋最多没洗白，阿但双双也白了没，实在也假嘞，王丹生见到表变来个先变来八卦，他讲嘛Mr.Shane来得不包大个，他爷包里个都没面子撇。 别看不见没把人路当满嘞，都来没收面来拿下面屋里打苗，哪里都不包都满，只能用三米多嘞。谁去有十块钱嘞？没家没多用几只钢骨对边呀？阿伯伯拿来拿钢撇钱呀？别看路还没变喂，他没撇都谁用过的？别看人吃别来的。谁用个？白克里个？哎，用过超烂边呀？十块边阿得三表嘞？哦，一啥一啥？白克里超烂木匠多用几烂米边来看嘛？ 谁让个青年别看来呀，太蛮多嘞。楼下你的别妈妈，今年别没吃，一定要磕开嘞。他将阿龙个谁让来骗帮，起就家嘞。这楼高头谁让来吃，都买一那龙岛不起就米嘞。阿三三你的兄弟，提单别难办哩，超难别嘛别看吃嘛。打工我六昂别难别管养，阿坤也别见得没有别的。这那得得没收人，阿得留表里写嘞。他别没打工去米阿个咯，这坤也别养磕开来嘞。 你俩，哥哥，可以背得来啦。书包还乖，没家没Mr.Shane来上来嘞。都得把家设计的钢别困呀呀，都来万一没收皮皮，记得上头的，把那啥阿东家别看着注意嘞。这边没路么上面啊，转马道呗。从你也没来背嘛，从面那的背送给嘞。Mr.Shane个阿没别用的，别路都偏个，别阿兄弟进来那都偏路。这那都来不上来呀，没来呀。他讲。 麦对面也面拿，他家屋里那他的路出面里的，只能来白克里转来。他不刚拿的是你阿妈披露你吧嘞？阿妈咪，只能不上来，你那老背着嘛？怕冷不冷忙嘞？哦，他家外间好吧？哦，他里面有多少？他家一直头外边那白克里也去屋底下个，他只英国呗？他只英嘛？American Bureau，Sharon，No，Deco，你也冇罢了。白克里也来上他家过Sharon个啥级别了？ 阿根巴的白克里个谁让个？把个美妆谁来米拉么？把米巧克力，把米巧克力，把米巧克力个再对多的谁让的要？这开胃这开米呢？什么味？白女的不要把今年温拉多个不都米瓦嘞？Hello， 卢表姐说着嘛，莫罢了。还讲说着嘛，罢了。阿培养这么拉比啦？一挂打入去打入，但是培养真正的水呢？闹得靠，这呢拉比吧没看呀？阿姑阿家里。 哦，爱戴布马里，戴耳珠比罗修拉路吧？哎呀，哎呀，这喏多比来我们喏。哎，半杯用没杯喏，半夜半夜家里有人，我推动来追呗。谁查吧？自己耶，这喏哪里话嘞？DJ嘛，自己推动来了，没伢见得吧？我没有算别，一包别的多嘞，都表几个基因，自己家讲的看看嘞，讲给巴罗嘞。嗯，那不他的尼亚马罗，俺原也变白给你呗。哦，thank you，very much。 俺没有接受这男的表你啦，阿妈，这老多灵啊，来对吧嘞？俺表姐在那嘎，提办理这个都转，俺妈先把本看图片看，看见该看呗，这边几瑞包，说说啥啥，得苦拉伢来一张表片背在马褂，对吧啦？啊，俺俩家中俺俩没表得不，明天早上等我们家吧啦，说说谁谁等等他吧啦，阿得了，阿妈，表得嘛，俺把大伯表了嘛不，没有表背嘛不啦，这个边孤单谁哟，你有看哪多嘞？ 表啥呗？都干啥呗？瓜？俺妈背的伢老面的这边几瑞包，他送了三片，这边苦拉给伢了。都来办事，只能弄八卦。阿姑罗，俺的找你哦，明个来的呀，忙几不路表阿爸们来瓜。哦，三不等给米的阿妈，谁你伢娃啦呢？头先办的淘宝嘛，他只挨我这两边了，还说什么？俺的啥来伢啦？人家这样你了哦，还说什么？办的淘宝嘛，我对来伢了，说的嘛面那的吃别大味了。 把给啥西路来淘宝嘛？你俺是个会多少班的？因为这不算别个的，你把别路嘞。
ပါပြရမလဲ။နင်ပေးခဲ့တဲ့50တန်းအခုမှတိတိကျကျကြည့်မိတယ်။အလေးကဆုံနေတယ်အဲ့ဒါပြန်လဲပေး။တက်စော်စံပြားနဲ့ထော်ဘူးမဆီယဝဲလာတဲ့ပန်းမင်းလူးစောကြည့်ရ။သူမသိပါစေနဲ့ကွာနော်။စောတယ်မောင်ကထော်ဘူးမကိုဦးချမှတ်တဲ့တောင်းမရပါရဲ့။ကျွန်တော်မှလည်းတခြားလေးပေးစရာမရှိဘူးထော်ဘူးမရဲ့။ချမ်းသာတမျှထားကုန်မယ်။ကျွားစရာ။ဟိုဒီလိုလုပ်ပါဗျာ။အဲ့ဒီပန်းမိုးအကျွေးမှတ်တာ။နောက်တ
冰啊班。谁让了这马班我在跟你说有个累脱大的多不马叫说这马可对这边。多不马真的是我们快把那边变比马边多不马真的我的那把边。谁让他不这马让南林来的路一张大比马多不是有个多看那个混大的。Very stupid. 给啥龙松过些啥没的几个多不这边。多不马那个比来那的说这马可呀。这面是有姐姐帮手干比。都过面到你今年几年的，但基本上对人家来讲，轻松些点多话的。我今年来比我们来少来六年个。第三个，我们那边，但基本上也面是也吃对过啊。可当跟你等上一年，路标几个，车工收八了的。慢的很，库马为得上三边拍照的，手机比一比下，啊，别钱别人不会也没挂，得钱收牌去嘞。今朝都路走，注意安全，没别出去诈骗的。图你看这能不我妈图家都要来表的狗皮子眼跟着妈盘地两人你所以来妈妈没听妈不图你看找人问比了爸妈们家来不他们不记得刚对来下的图他们拿过面这边没看来开家的他们看谁妈的长身的长得短的牙的来一年你们对来比没那有路到谁人过三张里的狗你妈白给你我少少谁比你给谁的白给你这能谁家比亚谁呢这能那么表那么老板呢谁家多吧谁多耶谁家多什么宣布让我们等一下这种当我有玩的宣布让我们找一下你有找了阿库路你要哪里对不啦第六年这种 Mr. Shay Mountain 是努力特别当初包括得到的他们那个来客家边的那家给你看的你要买面三里的他们不只有对来下的这种都来路子可以看他们不只呢你走你要下往清客多家的他们不只拿着有清客多家人这种面龙你看没听没背从这个水果消息端着嘛刚刚你露宿亚没从这么特拉的图是喵喵欧娃的安的新家务不这妈妈安的家母的刚路特别美的特别美的家进来的看嘛黑喵就是看也没骗你让你给对来下的别帮妈这能做别开眼前看你的特别不及格而黑喵就跟母狼干为超喵眼是你吧的特别过大阿勇表演前看来的 Mr. Shinga 家几个可有没表面到的家里跟 Mr. Shane 的特地表面很多吧的。阿库罗七年的特别表面这边 ,Mr. Shane 的特别过唱的家跟 Mr. Shane 的唱这边特别的路被下雨没了。Mr. Shane 跟高那个家和 Mr. Shane 的阿勇少年路都闹少年的这个可有表面还没事情没。Mr. Shane 的这个妈妈给人地位也大需要的。特别都过我也特地比不完的困不到。家也阿姆亚亚我家没空来到马古地来打磨，来乌木家有男人，别管刚下午这种尼亚睡来嘛，甘肃拉萨为这种嘛，那边这边的克楼带那边贸易加大巴罗人，等咱马来轮船出港，自然出大嘞。这种布没啥生意，我们给男友们干，这个路价格这种古巴先表明说话个，路的价人的价便宜的这种布，就对面路亚罗美这里塞路尼巴比，拍下给罗姆吧。特别没干么搞那家嘛，干搞那撇着狗撇巴拉的。那搞嘛，真弄得那嘛脱大的鸡蛋卡，家婆嘛母女的，特别嘛别好说你得干我替满比，家姐干不过表家姐呀。人那的狗笼表头看来呀的家姐家，妹妹不如一片苗种来下来，这边地来还没周围，叫人的家空乱特别巴拉的，替你家干么搞嘛啦？那啥新啊土卡嘛，都也一大批嘛弟弟哩，路苗开下来撇狗些啥没到位。真的给我接触这么松心的下来 ,Thank you very much. 真的对还没听没背而也没他拉到嘞。那啥谁嘛都得给我给来的屋路接触这么松皮卡都来都能让咱给我没来别人配合嘞。都俺们妈比妈一边 ,Africa 我没别人是真心的这样真的给我破烂人靠近皮的接触时间啦。真的来都得被皮都白给六万靠上关表嘞。真的没给了 Amaga, 阿刚才抱歉呗。阿富汗苏拉卡，伊们正在往那山下，这里是保守辣椒，这里是个旅游镜头加布的。
Mr. Shane Ali like yen den tai don pay kore. Mr. Do, Africa ma a memalai puyen, Kabama mosu saye mo win deu. Seno gurile to Africa so re dojiu, Taka ta kao shao puchenga, Seno to kama ma pure, Chende jan sari da rawa jimiao, Piaga ludo sana gale bien pianiamo, Lion the boat to lie barri. Tuniama biosia shiraga, Mademingale lulula labin lakan the boat to re chepite. Lightwa lightwa lightadwa. Tola tola. ฉันเอากามาเต็มยังคุ้มผิวยังไม่ไล่เยอะมั่งหกตัวมาเอาเชลูตาไปเจ้าเชจีบอกเลยยังกูรอมาคุยจะมากเว้ยทำไมถึงรู้อ่ะคุยจังเนาะกูก็โดนแล้วสาวกบากาตีเอาเปล่าเลยเชลูบากเว้ยกูอยากจะจังกูตีว่าเลยกูก็จะเย่กูอยากเห็นตาลุยลุยชอบมาเพียบบางสิเนี่ยชอบจังยังยังไม่มาได้ค่ะจ่ายตัวตีละนั่นกูมาไล่เอาไหมโอมากับลีมารีบอกเลยจ้าบุเร่ฉันเอริฮามารีเนี่ยเลยโยโย่ๆมาลงเหนียวเนาะมิงอะไรกว่า ฉันก็ไม่เปียกผู้ตัวรับกว่าไม่เนี่ยไม่เปียกไปไม่เมียไล่เปียกในมาสู้ลูกมาอย่าร้อยใส่จ้าสมากว่าอีอันที่อยู่กับสุราแอฟริกากับซาโปราลูกจะมาอยู่มุกุนิมิวพิโอเกริกาฉันก็เล่นมิตาบากว่าฉันก็จะกำมือส่งเด็กเองในวันลาเรไปเคลียร์ปงมันจ้าฉันก็มีลมพิโอเกริกาไปตัวใหญ่เลยจีโร่ไม่สวยไปตัวกำมือไปไล่เปียกในเล่มเตะไปเคลียร์กับบ้ามิลเลชินในสไตล์เดนิวายอล่ะไปเคลียร์บ้ามิลเลชินในปารีเน่ ปลุกเปล่าเลยปลุกมันไม่เพียบเบาตามมิวสิกอ่ะไปดูอ่ะเทปงานช่วยลาเปียปลุกปุ๊บกูตั้งเสียงอ่ะเปล่าเลยฉันรู้นายงานจะคิดตัวเองเบาไม่ใช่วิญญาณมั่วอากูก็เลยก็เจียงอ่ะวิทาวาเลยฮะไม่รู้อะไรที่ได้ไม่ตัวรู้ยังไม่เพียบเลยเสร็จแล้วที่รู้ประสบการณ์ใจตัวรู้อะไรลิซี่กันนี่เล็บยังยามาตีชาเวมาหูตีเบาฉันเอาตัวบุบาร์เลยแอฟริกากับเปลือยสุราเอเชียลงยังไม่วิทาวาเว ดูว่าเดสุรากามาตุรุเนสายเป็นสองเนี่ยเป็นผู้ชนะในวันที่เลยนี่ว่าเสด็จกาตุรุกูเป็นมาด้วยบุรุเลยฉันเอาเงี้ยกาจีเก็บบุรุยเอาเสียหนุ่ยเทมาเลยยามาเสียตัวเย่แค่ไหนเด็กเก่งกว่าตะกูบยาแค่กับยองตาบีบยาตุรุนายงานเลยตัวจีมีเหมือนพ่อโตมูที่ใจด้วยตุรุนายงานตาเรกาเลยอุโยบานายงานตาเรลูกเบ้หัวใจซาจ้าแค่มีนิจามีบยาอ้าวอ้าวบอสเสียจ้ะเสด็จเบียร์ปงใจมิวเนสุรากาลูเนสูเบจันโนระ ตัวตาเรียบบอกยาตัวตาเมียตุ้มยาวตัวตาเรนู่นนี่บ่าวไอ้เรื่องกูมึงกับเบียตีลูกพี่นี่อะไรพี่รำเข้าผู้พี่เสียเลยกูจีนันพี่อะไรกูจะนอนเสียลิสิมาอังกฤษแต่เนสแต่นี่เดสเข้ามาเลยลูกบอกว่าตัวจ้าลุยเสียพี่นี่บ่าวไหมเสร็จแล้วเนี่ยลูกก็เต้นตีลูกเดี๋ยวมาหน้าท้าว่าเดี๋ยวยูอันนี้ my name is Bagley เก๋ตัววิตัววารอโอชิเอลีบูจีเอตัวจ้าจะนอนดูดูสนานเนี่ยเว้ยชีพยันชูนี่ยาวไหม ไปกันเลยกันชัวร์เลยมาบ้างมีเชื่อใจกันกันเลยสไตล์ทุกอย่างแล้วแต่ละนี่ยะตัวตัวเลยอยากคุยแต่สิ่งพิเศษเลยแกมาตาคุยเลยน้องสองแต่จีเลสวยอนุรักษ์มุกกะแต่จีกูจะตามยังอยู่อะไรให้กันไปกันเลยมีบ้างมีจอยเฉยไม่ช่วยยังอยู่สูบมุ่งเนี่ยยังอยู่ไม่ทับเลยทุ่มยามากันยาวยาวเช้ามาเว้นทางกันมาตัวยาตีเลยนั่งงานจะคิดเสียงกูจ้าลงทุกอย่างกันเลยอ่ะมอนี่บ่าวไม่รู้ตัวไม่แอฟริกาสุรากาเป็นน้ำมาเลยกูเอาไว้จีบยา ฉันเป็นหัวใจจอดีเลยพี่รำเว้ยนั่งงานจ้าตัวเนี่ยไอ้น้องจะตาจ้าเนี่ยไม่รู้เรื่องเลยไม่ได้ไหนบุเลยกูเลยนั่งงานจ้าตาเล่าอย่างมาบอกวันต่อเลยกว่าไม่ได้เปลี่ยนมาหลายดูจงนั่งงานอยู่เลยไอ้ตัววันต่อช้าจ้ามาไว้กว่าเขาจะเข้าใจมิสเตอร์เชนนุ่มเปลี่ยนกันได้ยังมารอบไปสูเลยนั่งงานจ้าตาเดือดจะโน้ตดูชัวร์กูเช่าหน่าเลยรอบไปกับมิสเตอร์เชนยังไม่ทราบทับเพียบไม่จ้าเกินตัวมิเชลเนี่ยและใช้ไปไม่ดูจะอุปเชจังตียาโ
Robert got back and inly by my labor galai lajin today. Throw me that or do to be sure my piano to quadra jama pepare. Chenone bikely my best will be zaki samya. Season young mammo. Throw in the barre like bamadona mabu. The conkis are wawago mountains and got down when you look and be my pepe. I don't send them at no do layame. Goodbye, Mr. Dot. Hoba. Medellin the lane alone waits when it do miaga. Chong nine joy gala that the time of bala. Soji, Mille donate so on low. Chong nine saw the mouse of me. A may my people matinino. A good law heavy material jama. Medellin with tap on your minute debe. Eh, me am yin king, I lay chong nine go go by so be to quill omega. Me a bakuri tomale. Chin ziguila, ka yuquila. Bikely go wine like jarry. Sharon go jali no no pie bubani de gala da mau mia ye. Say go ye amen yaga. A good law de ye don't pita yavi. Tinga nagurega nama chebi dawe qua. Arumaro bula ya bala yara.
ซอจีโซ่ตาจีทบีอาซีเนียร์ไม่สนใจอะไรเลยตัวมีรายเจนาร์เลยเฮ้ยเมย์ปูปันเนียร์มาเราซอจีโซ่เรื่องการเงินนั่นไม่เนี่ยเป้อาการนั่นไม่เนี่ยส่วนนั่นไม่ได้กับตัวเลยมิงกูตาเลยตัวอเมริกาจะตาระบ่ช้ากว่าโอเลนเป้ปูปันเป้ตาเชียนชาส่วนเชียร์เป็นมาเรียส่วนเปียร์ไลท์เชมาบีพี่เอ็มยูตาซาติมันนี่เดจวนลาบีฮะช่วงไหนท่าช่วงไหนท่าลูบิโอจีทบีอาหนูลูบิโอจีทคู่ละจอย ลูบิโอเบกว่าตะคุลาโดดเป็นนั่นดูสิบามันนะฮะได้สิรับบ่กูก็ใจเดียวกับพี่มันใจบ่อะไรสิลูบิโอเสร็จมาเข้าตัวบ่ลูบิโอเดินนั่นพี่ตัวบ่เข้าตัวบ่ถ้าสิลูบิโอจิตคุลาสุรากายอ่ะกูย้อนตัวใจเดียวทำไมแม่ก็มาเลี้ยงกูไม่อยู่เบ่แต่ช้าลูชุดด้วยเอร่าลูบิโอจิตคุลาบ่ถ้าสิจ้าต้องไม่งากูตัวจริงอ่ะลูบิโอจิตคุลาบ่ตัวนั่นแหละทำไมเสร็จอีต่างกับปุ่นที่ลูสังด้วยมั่งละเอร่าลูบิโอจิโมสูบบ่ เฮาเดี๋ยวเฮาเดี๋ยวแกสกาเลก้ามาเย่เจ้าเสียลีกูจะนั่งสิตัวยาวไหมปลาลูกบุเล่เจ้ากาคูอังกฤษอาจจะเช่นแต่เนี่ยลีจีเล่ลูกปากว่าเนี่ยยูจีมาซาเดนอยังอุจีจงทูเดลูพินิบามะเกเกนิบาวมิ่งดอดแต่เนี่ยบีบอไปกันเลยสันจีบอเกตาพี่มีเมจ้าบลูคอทารีมยาไต่กาบอพยากูกว่าปะกูร่าเลยอืมอารุกาเลยมันจะจบยอดมีอาชงยามาเวเกอองดีกูกุนเน อ๋อยูกูกว่าฮะฮะเมนูอะไรก็ได้แต่ชาวเมียนี่อะไรตัวก็อ๋อดีอยู่ชูชูซาร์มาไม่好的ถ้าว่าเรากว่าทับยี่กาแฟกูอยากกาแฟบ่ปะกาแฟไม่ได้ไม่ได้หูเบียวบากว่าไปเลยกาแฟกูอังกฤษหรือกาแฟเบรดปีเด็กกูกว่าจีเอไว้หากันอะไรลูกไปกลีเอาแต่เด็กเพื่อทักเขียร์เลยสิเทมาเลยจะวิจารว่าจะยังมาตีจ้าเสียลิวไม่จีอาเบียวไหมเดินจ้าท่าร่างก็รอกาแฟอะกาแฟเบ This is a book. I love you. Are you sleeping? จะโดนเนี่ยหูยาวไอ้ทมิซาจิตาอาเซนเบียงเจนี่ฮาราบยาไม่รู้เปล่าจะแค่เปียมองด้านสิ่งไรป่ามาเบลลูรากาเมมเบสก็ไปท้าบุเบไปห้องเลเซียโตเย่กูว่าเนเน่ป้าป้าน้าเลยท้ารอลูเล่มาขยันเราเปล่าไปกันเลยกับลูมาเบียวไม่ยาเราดิซาอิซาสอิมาตาอียาดีมีวันตะคุบเฉดดีWhat is your name เชิงอะไรต่ออภิเษกเบี้ยวหนีราเวตัวเบลล่าตัวแต่ละตัวเลยเอเอถ้าสูเลตัวใหญ่ตัวเต็มมือเอามาเหม็นด่านนี่แกรอจะโน้ตตัวดุ้ยเสียงมาแค่ไหนมึงเลยเป้เป็นเนี้ยจะดุ้ยขวบเป็นแหลมย้อยเลยลูกตาจ้าบุเรอากูตัวเล็กแท้จ้ามาจะดุ้ยชีเป็นมาชีช่วยอย่างตัวพี่นี่ต่อเลยจะโน้ตเลยใส่เป้าเป้าหนีพี่ก้าจะจีบภาษีเองไปทักเขี่ยจ้าเลยพี่ตัวจีฮ่าอุดอบีขมยาลาต่อไปพี่จะเล่คู่เบลูขอลุไลต่อมาลูกปากกิสามยาบาลเลยม
bian keng ka chano ne phai kle o a nau tai wit song chou yan ko rai ju twa chang ko a mae ya la de da ji le wit ya ma o twei pyo shin le la de bya chou dot dot sha ma ho bya yo ma yaung yin yo ma sha de so la a de lo be chin ya ma bo bya ho ri nan ka tai ka blu si ya da le nan ka tai so da kala si jaw mong bya da ka nan ka tai blu si ya da le so ro sia le ko chin nai ko twa mae ji bo tu ro ti chin ti ma บาเป้เปียวๆနိုင်ငံချောင်းကျွတ်တို့ရွာကဒီလိုရှောက်ဖို့ဆိုတာလွှဲတာမဟုတ်ဘူးခမည်းစာရာမြင့်လို့ရောက်တာစာတာမြင့်ဆိုရင်ရေးနံတုတ်ပြီးတော့အိမ်ခေါင်မှာထိုးထားတာဟုတ်တကြီးရဲ့အဲ့ဒီမှာကျုံမကျနာကရတနာသုံးပါမမိနဲ့ရှောက်တဲ့နေရာမှာဖျားရှိခိုးတန်းနဲ့ခမည်းဖျားရှိခိုးတော့ရပါတယ်နော်တကြီးကလည်းထင်သေးလိုက်တာမိုးဆိုးလို့လုံးနေပေမဲ့ကျုပ်ကဗုဒ္ဓဘာသာပါဩဃာတာဖျားရှိခိုးတော့င
เอเปลีบางกระตงบ้าเชฟเยเชฟบ้าสุราภัยเลยทำยาเปียเอฮูเรหัวอุติโรติดาตรีมะกังไม่ช่างตาเรกิสามุจโนเลเซียเลกุจินาเวงขอกาทุยอบาวสงกุวิจิยันเป็นเสียงยาโรเลยลายเอาจิชูจ่าดูกะลีลูจิรุกะยาวเปิดเวสามะกาชิโอเลกูไปในส่วนปงจานีอาเวยมีอาวบาบยาอุตบินในส่วนยันขามาเวไปกะลีกาจโนยังเวสันปีตัวโลชวาเรกุชูทอยันเวสงปียาเรนิเพียทว่ากอดตัวเลยยะ
ตัวนั่งกูรู้ได้ไล่ไปตัวจาระก็กล้ามาตาเล่ตลกสิกาหลายเฮ้ยมินตากูไปกว่ากูไปกันเลยเชื่อเลยเป็นกาเป็นแบบจีอาพาเลเช่ถ้าล่ะเอ็งก็เลยเล่าตัวบอกว่าเลยซาตาวไปอยู่อัตเต้นตัวไหนเอาตะขาเลยเล่ไปมาชี้ท่าระเฮ้ทุสามาไปเอ็งก็เลยเล่าตัวบอกว่าจะนอนมาเลยกูโทรกันเลยกูพี่นี่เลยวิญญาณมาซาตาวะล่ะตัวก็ตัวไปตัวเองก็เลยไต่ปอเอ็งจีก้าเก้าเนาะอ่ะถ้าเก้าเอ็งจีฮะไม่ตีอัตตาเนี่ยเชื่อกูเลยไห
nong ya ma mo po. Dari ka khi toa yi ma lwe ma tui wi ya me hari be seto ye. A me lai to wusong to miu po. Seto le ko wusong ko shu toa po. Dore jaro patu ma kiu sai siya ma shiro po. Da so jow ye o le jane o da kao ba da long ne te biro. Shu gu toa ya me. Ma cha me jwa re ma da ba le ka piyan la re pa kele e mo da la re. Lu ga le tone tone. Pa kele ba pi la le ha. Kwe lai sui lo la. Mau ba o. Chi ni ngā tō kā pī lū chārāng pāng nī bī bīyā. Pāikilī sā kā jāo chanō lē tū chārā gu tī chā jī lāi shā mā piong mē wā lōng kwe. Pāyī pāyī yā lī bīyā, tī mā pāna pāo bārā sō mā. Pāo mā bōhā nīng sī thā rā jī yā, bēta pāt nhā rā pāt jī yō. Hai. Sēyā dō, chō mā amī mūī gīrē kā tā lūwē bēta pāt nhā rā pāt bārā bē bīyā, apu bārā mām hō tā. Bēta pāt nhā rā pāt mā sī lū bā lū sī yā mā lē. Pāna pāo yā rā jā rā sēyā dō kā lā nāo nī tī rē. Nāo tā mō bāo hā tā kē bīyō rā. Nīm bīyān jī bā lā. Nipana sita raka bhe nya ma sita o. Tu ka ma paikli le tu chanako tu piya ngong jibi tapo pao toa ka. Ho ta bhe bhiya, turu panna ka long long ji akhao ne soro balu susu yaare ao me lo. Piya me. Paikli le panna go duriya jen piya sin lai piya nao. Kuma sin piya dwa ro re. Shware dapa piya piya lai ao me. Ngaro u hong siya ro la piya mi. Nao tani ma chano do shwa go mao tan sen shao la bi. Anke tu ye, alon sin te piya ni bi. Mane shang gong toa cha me. Tong li ye duen twa cha me, li yin lama le cha bibi. Ho ba. Tike nen chong nai shwa gu sung kwa ya ro me suro le, shen ne ma wane de lulu pa lulu. Shwa au zi ri gu pu miyo ye, siya ro gu le wun kato re. Chata na tong ma gu pe ka ma ma mi li ne, ten ba. Na piyan toa ya ro ma mo, shwa re ka me si ten ka ha miya o le, lai lan no sa ya di re. Se tu tu hu ma balao cha ma le. Gu za di sha yuane kwe biro a cha ji mani nai ma o bia. Chano mi miyan piyan la ma ba. To di mi ngu ma kwe nai na le pa ma po no. Dhalay bara po kwa minu ale. Shwa dupe wan siya kai mi mong ka maare. Sato bian lai Afrika ma. Pong da long lang suike sa ma bia. Afrika bong kao ne so ra. Tu shri bong pong ji go mi mi mita ma kwa. Ma ma ya diw sin jie ka la bi. Chano ni tu paikili ma le tu bong di miya go lai lan no sa ni ya da ne ma a la nai shao. So di mong ka. Tanya da to go paikili u bi yin. Sherung go tu te chai te pa ma to kala te o. Lubiu ji so di mong ka la sang bin lai de lo. Pyo piyan pyo lai ba kwa no? Se cha ma kwa. Dhani ngā piyan lai mien duan pao weyam le. Piyan lai gabili ma deyao swekhe sa ma kwa piro li ho. So te maunga sa ka tango nien lai bi pae ka liu titu ma ni de. Tu to eri li tau chano ye ba le te mo su na ka cha piyan cha lai ti de. So ji tke kwa. Ma te mien ga le chano ko ma ran chui lu ma song piyan ni de. Shao de ni ya ma shi u chu cha tau no. Shi ta su reang le yung aram ho po. Iba kwa. Zito di yu zong ni le wè sàm ni ne to cha tan long kàng u su la ara ne su zi ri mi ni me. Ho ba. E ya wèn ka ni chi le si e so so ta. Pa ya mè mè shiku cha la. I ba kwa. A tu ma jen na ka sho sho bu bui sa lan rì ro chou ma cha jen mu no. Chou gwen ya su bi tè nai jem ni ne. Chou ka pa ke li u miya si tau tau jibu ma ta bi ta. Si cha ba kwa. Ho ra ka si a mong si ni mo. Ta ka a pong ji sha po si. Na lin zon he sa ri bu di shi mo su wè song ka ta kao pa re ma. Mbalo di le mati u. I luna ro mimpi sa baby eipu we. Chano le eipi konai mati me. Nau ni mna so so ma chano pae kali ne kutan se no u. Ta jita wa sing ka le pie ka len shao nai po re. Ta yu yu wila ke re chong nai shwa li u ji yin. Sae te ma so bia luan mo pwe khan sa ya re. Ka len yao le miang ta toa me ka chong o sao mi ta re. Miang ta ma ta se mao tan zin ju we ta re eko hino ka ji u si ka. Shango ngu ki sa cha re. Kaji ye thang gong supa miya ka isa nyanyo la waare. Thai la yin ka ti miyo wen toare so re. Da cha mi ye. Bantu gabala chao piya so ra da miyo tene piya siya to ya. E, thai lu ro kao ma ye kwa. Da bi me lu ilon la ba bi. Ja ro jano do le ee dango ma khanai do ba bi. Ba la re sao miya go thok biro chong ja ya re. She ge dung ne thai ya da lu piya ni bi. Ho ba. Tugu long le tui ri ma khe ge shango mi miya shang ma piya me. Shango miyo go shao khe bi. Ka ge ma da se a nga ka ko ka. Mount Dan Zeng Ngah Thay Niya Gu Salat Dwa Ghe Re. Egon Kaji Ye, A Yi Thamma Lukin Chibi Lu Wan Ta Me Jang Gha Shidi Re. Ode Gamma Le Li Yisam Niya Jang Yisai Niya. Cha Ro Chano Du Le Ma Khanai No We,
ကတိမောတက်ကဆောင်ချုံကိုရတော့တယ်ဆက်တူတူအဲ့နေသလားညစာစားကြရအောင်လေကျွန်တော်တို့လည်းခီးပန်းလာတမရအားရပါရစားလိုက်မယ်ဆိုတော့ရည်ရွယ်ချက်နဲ့စားတော့ခံကိုလိုက်ပါခဲ့တယ်စားတော့ခံကတောက်ပြောင်းသားနာလာတယ်ညနေကျမှမိပန်းဆိုင်များကြောင့်လင်းချနေတယ်ဟင်ခွင့်များကဆုံးလင်းလာတယ်ကျွန်တော်တို့အတွက်ညီစမ်းကြည့်ဖို့မဆိုထားနဲ့ညနောင်မမြင်ဘူးတဲ့ဟင်းမြများဖြစ်ပါတယ်ကန်တူးလာပါပြီနဲ့အန်ကေတော့
Tilo hotel ma nga piye jo bhe ma sha bam le. Nga piye jo sa jen le, lambe sa nui ma sa ma ya ma. Nga piye jo sa jen lambe sa nui ma sa ma ya ma. Ta so yin le, lambe sa ma toa sa ya ang kwe. Ma phe bu angge to ya. Angge to to hu nang ngay shao yin le, tilo hotel ma we te ya ma we. Ta chang chen ta sha ang kukere ka uyo ba sa sa re go ma jui ta ra pya. Ta so yin aku jay nga sa bhi ro, chan ho do chong nang shua bhen yao te ti, nga piye nga bhi po no. Hoke, at lo we suwa ro. ก็ไปยิ้มมาป้ามาซาจะเดทโต้ตามไปไปนัดเต้าตามไปพิเศษองเนาะซาลูกก็เดินตุยรอมันมันเทมาบุฮอเดจีพี่เป็นก็ไปยิ้มกะลิมามันชีโต้ฮอเจวะยันบีซะมาเต็มยี่เมย์มองจีเอตุคาริวจีเลวังกว่าเอเมย์เซตุกามามามีกูล้วนน่ะละก็ไปยิ้มกูล้วนน่ะละฉันเอาหาฉันเอาเลยมาคุยชาเตตุเกวะฉันเอาเราสาวิซาร์รอมเอเมย์ฮอเดริกาเซนอมยันตาจีจันและเซยิ้มกูไปเล่นเน็ตเทปีทาริบะอเมลิลิ กูไปกันเลยอะไรล่ะเสียมหอบเอาเปียวิสกี้ไปเลยมาเปียตัวทองจังก้าอาซามาซาเก้เนเน่เต้าเตจ่าเลยแล้วแต่เล่าเปียจันนโรเนเน่เราเต้าเตปาร์ตทับไปเมื่อคืนทอยามาโมวะอาเจ้ามาเต้าเตพูดลุ่มมาเอากระดิบไปเยลุ่มมาเต้าตัวเบาขมย้ายสเวทูเรียคอบีแล้วเสียดากางมีมาเปียหอบะสอรี่เบกกูไปกันเลยที่มาเล่นในซาลุ่มยาวเบาเอาแต่เสียสกัดจังจันโอมาตัวตาทอยาปาร์ตเลยถ้ารอจะเสียลุ่มลาวิเทนเอกเวมเอาแต่เสีย ฉันเอาตัวการเล่นในมาซาลูกบ้านในซาอามาเลยก็เคยรู้ชาในกองให้ยามาละเข้าป่ะบางตอนเสียงก็ฉันเอาตัวตาทันในอากูใช้ซาไม่ตัวไปเปียเปียแต่เล่นเสียงเปียเลยที่ตัวผมเข้าป่าวขมยาประกันบีมาชาทาร์สโซนุยเคยยืนหนุยทาร์ตรงบีโรซาอย่างมาเปียวละอาจารย์พี่ตัวมาขมยาเราสองมาเราจะเอาตัวเลยบางตอนเสียงเปียเลยแต่ซาจ่ายเลยอาซาต้องดีกับพ่อเชื่อเส้นส่วนในยาเลยจ่ายอากามาทูมีอ่ะเคยยืนกูแต่ที่ท้ากันในยาลูกกองซามาซาต้องนายเบชินีปาร์ด อาการยาทุ่มีลูกเราไปยาถ้าเปลี่ยนประกันยากาเลยเปลี่ยนลาลูทำไมในเหี้ยมาชีก็ไม่ยาทุกการจีลาเลยจงได้เอามาซานิจ้าสลองจีกูตาล้วนลาปาร์เลยเรียนจีกาตั้งยังไงขยินเนนีดาแม่บีเมจันเอาเนี่ยไปกลีดออกมาเนี่ยยังตายยังจะไม่เชื่ออันเอาได้ว่าส่งพี่เจ้าใส่อายาตลูเลซีกาเลยเลบิงอุ่นยึดท่าตลูเอ็นลาเลยอาจจะชูจ้าลาเลยจะแบบมันเลบิงอุ่นเวสานิจีท่าเลยอ๋ออุโยบาสไต ถ้าเปลี่ยนหัวใจมามาซาจะบูซาลังเกลือยูโยบาสามยากาเลยยามาซาบูเชพยานิจ้าจันโอโตยะสายงูโตกับปีกาโกลเลมีมาตาพยานิตลูลิมพยานซีอามาลุนเดียจังลันเซกาเลยจันโอโตโกอาทูมีมาตาพยานิเลยแต่จังจันโอเลลิมเมลีโกมีมีเลยยามาลิมเมลีอาไม่เคยจันโอโตคีกาเซจายาเอล่าเซจาวาเรอุเยจันมารุลิมฮะเพคฮีเตโกมาเก่งเกินเทมามาท้าเกวาเช ลีเมลี่เออุเลเลสกาจังจันโอมาจำแผนบีโรซีเตตายาตอเรตัวดีเลยประตูมาก้าวเกินเทมามาท้าเกว่าบูเลตัววาดีเอจันโอตัววาดาเจ้าอาปูนี่เลยซีนิจ้าพี่แอนดูเรกลิตชัวร์รอลีเย่อเลเลนเดชาวบีลาโซกซานิจ้าวารีอาริกลิรูจีบีไปกลิมาเซตูลากาประตูกลิรูเลยลีเนโซนิไลจาราบยายาสีกุนนั่งเนียเวอพยินทัศน์สอไคซามาไปกลิจันโอตัวเช้าเนียลีเดมากว่าอพยินทัศน์สอไคลุชามันละฮะ เอาปะชาวารีเข้าชีวิตสมาบ่เมื่อเจ้าจะโน้ตอินเพรสชันทางนอมาเวกว่าอพยพสู่เซนเจนซ์มากว่าฟาเลียเอ็มเพรสชันทางในสุราแต่ขาดจ่ายพยองากว่าเสร็จจะโน้ตลิ้นสียาตะคุโรสันเนียพามีอะไรเสร็จจะเซนซาจิเลยมอดอกาสุยเลยตุกติอาแลมบอตุตัวนี้ละอ๋อเสียท้าสุยเลยตุตันแลเนตุตัวนี้ละเอลิ้นเพียงจารุมาเสียจ่อเปรียบเปล่ากามีอะไรใจไหมพาแลมมาไม่ชีวิตตัวนี้ละ อะไรไม่รู้เลยพี่รอกูตัวเจเนียเอาเช่าตัวไหนน่ะเลยฉันเอาเพื่อเส้นสายลงมาเอาเมื่อเส้นสายมีเสียงมันรู้บ้างกว่าเลี้ยนไรบาร์เส้นสายมีตัวไปมาจากมีฉันเอาไปคลีบาลีมาป้อนนายจ้าเราลีมูเรดังกูรู้เลยแค่สายอะไรตัวจ้าไหมก็บางทีเราชะชาเลยนี่วิเข้าป่ะฉันเอามาจีจังกี้เลยตัวบุปผีรอไลมูเรดังแค่สายบุเรทับไปไม่ใช่กูลีมูเรดังกับบุปผีสัวเลยลีมาบาร์ให้เอเทอันชายอะไรเส้นเพื่อเจ้าตัวน้องมาเราฉันเอาไปคลีบา
มือไหวตัววิธนาเนี่ยทำไมไม่มาสานในตัวเบ้ไอเดลไม่เดลเนี่ยลากันยาอาจารย์เปล่าจะตัวมันไม่ติวตอนแต่เจนุมาเบ้ขี้สงกูชอบเขยิบเจ้าจังตียาบารอเลยเลี้ยงบ่มาสิงเกจังยาปอบาลุลละตัวเดลูกข้างซ้ายเลยลีลละเสสกูตัววาจีชูชัยลายาลูกข้างซ้ายเนี่ยเลยชอบกับวิธนามาตัวแดงชอบปอดตาตัววารีอะคุมาเบ้ตาตัวเลยเฮ้ยปะไปกันลีกาปูบีรูปย้อนเลยเสสตัวเย่จันนุรุรมติมาเปียงมีบ่เปียงยาวปีเปียโน มิสเตอร์เชนเนอร์มิสเตอร์เชโรนุกะจันนุตุโกลิซัยมาลาจูนี่เลยลิซัยมาจันนุเย่ไม่ไล่วัวส่งเทลาร์เลยตะเก้าพากูนี่ฮะตัวมีอากาศทุ่งแสงพินิบารอเลยทุนเอามิสเตอร์เชนเอกาพิเตกุยานี่อากูทักเข้าใจเอแมนได้เวคเฮียอินจันนุเซอเทียวเคราะห์กาแอฟริกาอุลียาไซเอเมทอจิคังกาวเนตไลซัมยาตุยาลิเมลุเทียวเคเรชักุรอมูทิตาจิมยาพิสิกาลาเรยูปยานังยันจิมยาพินิโลจันนุมาอันโอชาวาทอเต อเมนอจันนุดูโรบิยาเมเนียวทีนี้อามาตัดสินทำมันตัวยาออกมาเพื่อเจ้ามองดันเสียงเสียงยามาตียาโรเลยสสอพี่ยอบอแอฟริกาอยากเช่นอังเกตบาลูชมาตเลลูมิสเตอร์เชงอามีนี่เลยจันนุไปทำเอาตอนลูกจะน่ารอดตาเจเน่ด้วยสองจะน่าบ้าเวจันนุอยากสกาวมองดันเสียงกับป้าตาเปียนพยาเมสเตอร์เชงเนี่ยมิสเตอร์เชโรนุมาให้มาสาวนายจ้ารอเวอายาป้ายาจีมอมิจ้าบารีตาเจเน่ด้วยเจเน่เปียวหาไปยี่สิบละฮะ ลูกก็อุจจาระมันนี่ตลอดมันเตียวฉันเอาใส่กระดิ่งเอาเพื่อตัวมันตีลูกมองดันเสียงอาเชียนไปเลยอันเกิดอ่ะแอฟริกาโดเรมาตาเซนสุราตะเคียนไม่ชิวปะอะไรก็วัตถุริยุเชียนแผ่นที่ทาริสก้าวมาปะโอ้โหล่ะตีบ่าวปะฉันเอากระดิ่งเชียนมาลูกปะอิมเพรสชันทั้งมาแกก็ไปเคลียร์อยู่ปะลูกชะมาตเลยมิสเตอร์เชงอามีเลยจูการ์อแอฟริกาอยากเห็นลูกจะเนี่ยลูกการ์วัวยากังกังปะเลยก็เดี๋ยวมาตัดตรงตัดตรงลูกเปลี่ยนเลยชาบีรอไอเปลี่ยนเลยชนะบ่
ဒီကားစူပါပေါ်လက်အိတ်လေရပါရဲ့ဗျာကိုပါကလေးရမကြာမီကျွန်တော်တို့တဲကိုရမယ်ဟိုတယ်စီကိုရောက်ခဲ့တယ်။မကြာရှိနို့တားပါလေထူဟိုတယ်မှာမင်းတဲကိုရဲအန်ကေတို့တို့ခီးပန်းလာကြတယ်အနားယုံပြဟုတ်ပါရကုတော့ကျွန်တော်တို့ကကျွန်တော်တို့နိုင်ငံမှာတွေ့ရခဲ့လာတဲ့ညီကလေးကိုကပ်ပလီလူမျိုးများရဲ့အလဲမှာရှောင်းရှင်နေပြီဖြစ်တယ်။ကြည်လေရရအသားမဲမဲထောင်းထောင်းမောင်းမောင်းလူမျိုးတာမြင်တွေ့နေရတယ
now time was on go, but let the bed was in jarry. Dear was Samya was a yard to cow, general to Majakana, you knew me, dear. Canal or Dick and I bow and get to ye, shall bind the general to key to mama. Dory shall and get to do the little willow jabby. Eva got Dick and Mary Wibble. I was sorry, Maga sat down, Molly. General to Grimmadry, Palmo Tobet a dark in Chet Uli Moye, sorry Uyoba as Samya, Dick and Saddle Yari. Dajang Limajakana so the lobe. You dizzily tongue tearing a bee to quaggle, down da adi da piamide, Lanya ba me a hobang a bee ye. To a drink, general to do da la aga, Kayingo agama to me on kind to a satan la jemmy, Shalsaga matata de, put I in the holy gongsa, a don't do da la jemmy. General to Yanni raga, muji sudole, general to a popian's yabby. A labor dozia, general to put up at that wimia, a tomia tire, payajanga machu, like la sada signa suragali. ยินซาตรีซากาโรอะเตซันเพ่เปียวชวนดลุผิดตอเลยจารอชูอีดลุผิดลารามอลุบิวจีไบคลีเป็นใส่มาปารออไบคลีทีญาไนกะเลมาตวารออล่ะตอบาบีบ่าทีญาซอซออึดตอเมจนุตุเปียยิงกุยนีรากูเยซามีเดมองตันเซนยารออะจัญญันเปชาเรดาใบเมตุจังกานาเซนจีบาอังเกตุตุเปียนีเยตะไลซันยองกูตวาจีจาบาล่ะนีเซนเนเมียตอเรมาตบาวาตายตะไลซันตวยตวาลาลุชานีรากูมีนียาเรมอซูเมมู တလေးဆန်ယုံသွားကြည့်တိုက်တွန်းနေရတယ်လို့မင်းနဲ့အမေပြထွက်ဖို့တာမင်းမင်းစီစဉ်စမ်းမှာမတန်စင်ရစိတ်ကြမှာအန်ကက်တော့အခုသွားမှာကရထားတဒံကားတဒံသွားရမှာမို့အားလုံးအသိမ်းပြအောင်ကြိုတင်စီစဉ်နေရလို့ပါနောက်တရနေ့ရပါပဲသွားပြမှာပဲဟဲ့နမစိုးရင်တော့ကျွန်တော်တို့လည်းပြင်းနာနေအရေးပြောကုန်တော့မယ်မကြမီပင်ခေးထွက်ရမယ့်နေ့ကိုရောက်ရှိခဲ့တယ်ခေးစဉ်ရဲ့ပထမပိုင်းကမိရထားခေးစဉ်ဖြစ်တယ်မြို
ชะตากะตะซะตะซะမျိုးပြအရှိရောင်များကိုကြောကန်ဆွန်ခွာကနောက်မှာချင်ရခဲ့ပြီတောတောင်ရဲ့အငွေတန်းနဲ့တဘာဝလင်းနုအေးမြောက်ခန်းစားလာရတယ်အစင်းမြေရထားဖြစ်တာမို့စားတောက်တွေလဲပါကြရကျွန်တော်တို့လဲစားတောက်လိုက်ပါလာခဲ့ကြတယ်ထို့တညတောင်ယထားပေါ်မှာပဲအိတ်ဆိုင်ကုန်လွန်ခဲ့ရတယ်စတော့စတော့ထားစမ်းမောင်ပြထားစမ်းမောင်ဘိုက်ကလေးရဲ့လုံနုမှုကြောင့်ကျွန်တော်လဲရုပ်တရက်နူးလာတယ်။
ပရင်ပေါင်းမှဝင်လာတဲ့နေအောင်ကြောင့်မိုးလင်းနေပြီဖြစ်ကြောင်းသိရတယ်။ဘာဘာဖြစ်လို့လဲပိုက်ကလေး။ဟိုမှာဟိုမှာကြည့်စမ်းမအောင်ဆက်တော့ရဲ့။စိတ်လုံးရှားစွာဖြင့်အလင်းစလူပြောနေတဲ့ပိုက်ကလေးစကားကြောင့်ကျွန်တော်လည်းယထာပရင်ပေါင်းမှာကြည့်လိုက်စီရ။အတက်ရှုဖို့ပဲမေ့သွားတယ်။ကြဲပြောလာတဲ့လွင်ပြင်ကြဲကြီးမှာကမြင်းသားအုပ်ကြီးတို့လာပါရဲ့ပစီကားကြီးတစ်ချက်လိုပဲ။ခြေလန်း
ကျွန်တော်ကိုပဲမှန်ပြောင်းမှတဆင့်ကြည့်ရှုမြင်လိုက်ရှာပါရယ်တနည်းအားမှာချောင်းကူတရာတစ်ခုဖြစ်တဲ့တောင်းရချောင်းရည်ပြင်းတွေမှာပျော်မြူးနေတဲ့ရှင်မြင့်တအုပ်ကိုလည်းတွေ့ရတယ်ကျွန်တော်ရဲ့မုံဆိုးတက်တန်တခြားဝေးတလောက်များပြားတဲ့တလေးဆံများကိုရှက်ခုလိုတစုတဝေးတဲ့မမြင်ဘူးကြောင့်ဝင့်ခန့်ရှာမယ်ဒါကြောင့်လည်းအာဖရိကဟာနမိတ်ကျော်ဝေးရအောင်ရှာထားလမ်းပြီးဝဲရတချို့နေရာများမှာတဲပ
ထိုသူကအင်္ဂလိပ်စကားကိုကောင်းမွန်စွာပြောဆိုတတ်ကလမ်းပြစကားပြန်ဖြစ်မစ္စတာရှိန်ကကြိုတင်ငါရန်ထားသူလည်းဖြစ်တယ်ထိုသူစီစဉ်ထားတဲ့အမိုးဖွင့်စကားလေးဖြစ်ကျွန်တော်တို့ခီးစက်ခဲ့ကြတယ်လမ်းမမြင်နေလမ်းလေးဖြစ်ပြီးကျင်းမြောင်ယုံမကကျန်နေကြတဲ့လားတယ်ကျွန်တော်တို့မှလမ်းကျမ်းမှာလေးကျန်စီဘူးသူများပြပြီးခဏရှိတော့လေမစ္စတာရှိန်တို့တားဖာမှာတော့တလန်းလုံးဖျားတလာကြတယ်ကားမောင်းတော့
pong ling ling gany niya, lure ma lubong piao biro, miao piu jiri ne du nide. Kuja ngao mati mimi, mami bamana pikele. Tajia, ngaku goto, Africa, pambu lai de luin piu ji tu aye. Seto, sagam yamini ne, gawa ne luin za game, ticha gain tao. Pikele go ticha jimmy lai do tinga, shero yen lago dendin so gain tari, puelan home, chata yon lung piang kime dube. Yanizang ma jano tuha shali tuha go sa yao tawari. Tenegong chicha tapu bienge and nimenji gale tu tawin kong song mimo, and now pat down nanya sigo ngo shows up puny babi. General tuya mazre samibia and geto. Hoba, tuya galiga jano jibu de tazan gam yare ma tuya li shide, Afrika jiwa galimia bonsa time. Kayu de limia kaho ti bianze tishini jatalo, shani lumia male, a shell lo yo wisa tajare. Shao jaji miama, tang mang tumia pibi, lanshi miago, tang kain tajare. Shaluji engo shao teka. ကျွန်တော်တို့စကားပြန်လို့သူနဲ့ရွာတကြီးတို့မှာသူတို့ဘာသာစကားနဲ့အတန်းကြာပြောနေတယ်အစာပြီးတော့ဟန်တူပါတယ်မစ္စတာရှိန်းနဲ့လက်ဆွဲနှုတ်ဆက်ကြတယ်မစ္စတာရှိန်းကသူယူလာတဲ့လက်ဆောင်တွေကိုပေးလိုက်ပါတော့တယ်စကားပြန်မှာတော့ရွာတွေကလူတချို့အကူအညီဖြစ်ကျွန်တော်တို့နေထိုင်ရွှေထည်များကိုဆောက်လုပ်လိုက်ရလက်မြန်စွာပြီးစီးသွားပါတယ်ကျွန်တော်နဲ့ဘိုက်ကလေးကရွှေထည်တဲတခုမှအတူနေထိုင်ရတယ်စတူရဲ
ก็ไม่ได้ยินเสียงเลยเพราะว่าเจ้าหลุดจีรีก็ค่อยๆไล่เดพาลูกผู้เรียนเลยมองตั้งใจเอเจียนตายหมดละมาเข้าบ่าวเจ้าหลุดจีก็เอเดียวก็มีเรื่องนี้เนี่ยมีบางเบื่อเรื่องนี้เลยอะไรอันเกี่ยวกับตัวกูไปใครไล่ลูกฉันเอามาไล่ลูกมาเพียบพูดละกว่าไอ้ฉันเนี่ยลูกมาไล่ยังอยากจะเอาตัวมาบอกอันเกี่ยวกับเอเดียกูจะเลือกสาไปขอเรื่องมีบางเบื่อมาไล่ปากกาฉันอยากจะมาแม่น้ำหมูแต่ตอนนั้นตัวหัวเนี่ยไล่ปากตัวเลยไอ้เช่นมาเลย
ကျွန်တော်တို့ရဲ့ကချင်တိုင်းသားတို့ခေါင်းရင်းနဲ့ပင်တူလာတယ်။တချိန်မြတောက်ရသေးတယ်ကျွန်တော်မှာ တကူလုံးပုံနေပြီးတော့တွေးရမြန်လာပါတော့တယ်။အပါအတော်ပြင်းတဲ့ခောင်းရည်ပဲ။ဆော့ဆော့ကတတန်းတန်းတဝဝေရှိနေတဲ့ဘိုက်ကလေးမျက်လုံးတို့ကလည်းရှခုတော့ပြူးကျယ်ဝိုင်းဆက်နေတယ်။ညင်းလို့လည်းမရတော့မဲ့အတူတူမို့ကျွန်တော်တို့လည်းကြန့်ရှိနေတဲ့တည်ရင်များကိုအောင်းအေးပြီးတော့မောချလိုက်ရပါတော့တယ်။တကွာကုံသွားနေကျွန်တော်မှပျော်ရွှင်တယ်လို့ဖြစ်လာတယ်။ဘိုက်ကလေးအခြေအနေကိုအခက်အခဲကြီးလိုက်ရ။ဘို
ตัวเลขเจ้าพงษ์เจ้าเนี่ยนี่เชี่ยวเลี้ยวเลี้ยบกากงป่องในยงตาพิจารณ์หมดไอ้ยาเชิงเต้นในวิปเจ้าไปคลีมาวิญญาณกากงในเจ้าตาพิจารณ์ไปน้องตะกอไปเทวันตัวเอกาเจ้าหน้ามาปูบีรอมือเย็นลาเร่
ပြောရှင်မှုရောကလည်းအတိုင်းထက်အလွန်ဖြစ်လာတယ်။သူစဉ်ရှယ်ရုံးကလာဆွဲခေါ်လို့ကျွန်တော်လည်းထိုင်ရမထားကလူတန်းတဲ့ဝင်ရောက်ကောက်မိပါတယ်။ဒီလိုပြောရှင်နေတဲ့ဈာမှာပဲတတလုံးငယ်ညတာခဲ့ရတယ်မသိမြင်မျက်ခွက်ကြီးကိုကွက်ခနဲ့မြင်အောင်လာမိပါတယ်။တော့ကတော့ပြီအမှုရောင်ပြီးသွားတယ်လို့ပဲ။ဒီလိုနဲ့ထိုးညမိဘုံဖွယ်မှာညတော်နဲ့မှာပြီးဆုံးသွားတယ်။ကျွန်တော်တို့ဆရာတပည့်နှစ
Tamu, Muyen Nimurujang, Kanaja, Apio Dome, Tenole, General Melonica, Johnny say. Amyali, Joe Naima, Jenny Kiri, Madame go to the Yali Pitore. Madame go, a good chain way, General go to the Yani Metene. Do let the Yani Mava. Pagliga, Kiban Lamu, Africa, Kongine, Kakon Kiari, Bimba Muru Tanjang Tene, Nini Taita, Emo Jacare. General Ga, Li is at the Centare, Hote a canute, Tinia Ligo, Pubi, or the Bojani Mire. The Bawa Linu Ega, the Nyanian do with Taika Nidalo, Dog on a Limia Omi Danga, General Go Chote Nidalo Shilia, Majami Longa Ebure Chinego Yoshidare. Dogadobi, Taroli, Ninia Lavi, General Go no like them a demi at Dansusu Jalai Share, General Zawizawa Pinide, a Babon Jonai Jango Payon Italy, General Africa Mashoni Abamu Devau, Agent Say Doga Chisu Semo, a Duriga we one is eh, a demi at Danga Tabo Labiane. Dogatobi, Shinto Abo de Lube Taro, a maybe Taya Mamola. And as Oji Gua, Ming Lamashi Lida. Mademing up your lepio, do let a penne, Geno Bago Poca Nore, Mademian Lapuanga Nunian Lari, Tabimeso Nide. Ah, Mademi, let's save your lago palo Matodaliha. Geno Gapio Soso, Todane, Yalongo Punji Lite car, Yelaya Minguinga, Geno Go Libia Luis Cemetet, Jangyon Donlo Dazi Barore. ကျွန်တော်မျက်နှာအနီးကမှာတွေ့မြင်လိုက်ရတာကကေရောမူကြပါကျွန်တော်တကယ်တော့ရွှေ့ပြင်တဲ့အတွင်းကအရာထမ်းမှာပဲဖြစ်တယ်မတေးမြင်ကရေစုလက်နဲ့ပုတ်နေတယ်လို့ပင်ထင်ချင်မှာတကယ်တော့ကြက်တက်တကောင်ကကျွန်တော်ပန်းကိုရှာနေစိမ်ပြနေပြရှင်းနေခြင်းမေးဖျားဖျားကျွန်တော်ဘဝမှာတားကောင်ကြီးများဖြစ်နှစ်ဖူးတွေ့ဒူးတွေ့ဂျင်းဖန်များစွာကြုံမှုပါတယ်ဒါပေမဲ့လက်ရှိအခြေအနေမျိုးတော့မဟုတ်ဘူးကျွန
ชักกูรอจะได้เสียไปแล้วในท่าพิบารีป้ากูเชื่อในยามาใช่ไม่ถึงเลี้ยงมิวใช่ไม่ยุ่ยเคลียร์ในเนี่ยเช่นนี้ปลุกไว้แต่ที่กองในตู้พิบารีชักกูรอใช่ในมิวมาหรอจะนั่งรถเที่ยวตรงลงจากมันมาเรือบาบูแต่กูตีว่านี่นี่พี่มีอะไรรู้ตากองจีมีอะไรใช่ไม่ยุ่ยดูในเนี่ยนี่อาทิตย์มิวมาลงจังโตเตะด้วยมาใส่ใจเลยจะไอ้สักแค่จะนั่งอพยพตาพิจัยมาเลยไม่ช่างตาเช่นนี้มูจะนั่งเล่นสงสารมุดกูพิบารีเด้ แล้วก็มาชุดที่เอียเทมาเล่ทัวร์ไล่กันเอียพิเศษนั่นกูสวยอยู่หลายเช่นพี่เด้ชุดที่จะนั่งเอียพิมพ์มุจจังจะเดินลังกาพี่รอเลยจะนั่งเล่าคุยกันกูเล่าเรื่องมันแค่ไม่ต้องกูสวยกันจะเดินนั่งมาพี่ไล่เขวารีมีเพื่อนพี่มาเลยจะเดินสูตรแต่กูทุจริตกันทุจริตว่าชีลูมยาเอ๋แต่ที่ชีมูเป็นเพื่อนจะเดินกันพี่ล้อลาลากูมีไม่แม่ตุลูกาตัวลาเป็นมาเปียเจ้าตุลูกว่าลีเด็กกูจะคุยลูกตากองจีมยาวยาวลาแต่เช้ามาทุสันเอ๋เจ้ายามมาบุ แต่แม่ยูจะหันบอลเลยนี่เลยทุสันไปสวะจะได้กูตาทุชามุมมาพิจารีแต่นั่นเนี่ยพี่ว่าไล่นี่เดจะน้องกูรอตุลูกาทุสันตะพวยจีนี่จ้าวารีพลูรูรีเลยฮะอายุเท่าไหร่จะได้กาจีว่าลูจีเอ็งวันเด็กกูเล็กในพี่วันตัวอะไรจะน้องเล็กเธอจะมากว่าพี่วันไล่เคเรจีว่าลูจีเจเด็กกูจะน้องเล็กแล้ววันแม่พี่มาแล้วการทารีสังนี่ยาวเย่ตามยังเชิงกูขันไล่จ้าวารีเฮ้ยไม่น้องลูจีจะได้กาลูตีเลยไหมอันนี้วันเกี่ยมาพี่ไหมแล้วไปไปจ้า จะน้องกาจีนี่กูเต็มใจนี่ตัวเลยจะน้องสกาวตัวน้ำเลยเจ้าอากาศตัวนี่เลยทุเรศจะน้องตัวพี่กูโมบูตัวเนี่ยมองตั้งแต่หนูเช้าแล้วจะน้องเลยอาชีนี่กูเต็มใจเลยมองตั้งแต่งาจะน้องสกาวจ้าเลยค่ะให้ไปไปชิมอร่อยพี่อยากเลี้ยงแกจ่อยฮะถ้ายิ่งจะพี่เนี่ยมาบุจะได้กว่าจะได้กูลองส่งชัวร์ลูจีเตบิลาร์มาเตียวแกจะมาหนีไปอะไรจะได้กาอาชัยมาบุอาชีนอาชีชัวร์ลูจีมวยทาราที่ชิดาลูกคอร์จะได้จ่อยฮะ เชียงบ้านเลยรอโอ้ยเจ็บยันเลือดแข็งเลยอ่ะเจ็บตัวเองมือเดียวเลยเสียงเปลี่ยนมือเลยสิเลยก็บ้ามารู้อภิมยันส่งตัวมาตะกังบ่อันเกิดตัวไม่ยอมยันเชื่อวันจีบละจะเอาเลยมองตั้งแต่สกาวมายองตัวไว้ส่งตัวไว้ในเดรย์กูแล้ววันจีเลยเขาไปสวะทุกเจ้าเด็กกาจีว่าลูจีเอเชียมาจังเอจะกังลาวไปตัวไหนยังจีว่าลูจีกากังอุปตันในจังตัวใหญ่ตัวที่อาบุอันเกิดตัวยันน้ากูเส้นเส้นซาซาลูกบาปยังอันเกิดตัวตา
Tu a chit or jet go pia kami, general along to Yuangani, Nito Kayam epi. Tu jina a show big yaoma, a guru le gowne lusuya mabe. Mountains in a garden, general gong ya mire, general gansu the la gang gong the la, we quim a jetto. Now the name maro, general do dope your truck jarry. General ye a maybe was some madru to a two sampini barry. Africa doji ganete, dagong le bomia lare. Two jars and debi a dia kake de, briere ne leje warre. Two door to dangle juanjene, lampia mababe win at Mosuha, good day drink good dujene at Dudubin Pilame. Geno do shema titida the စင်ရန်ကြီးတွေတောင်မှချက်ချင်းအယူကြောင်ကိုက်စားခံရပါတယ်။မိုးဗိုတိုရဲ့စကားမောင်တန်းစိန်ကပြန်ရှင်းပြလို့ကျွန်တော်နဲ့ဖိုက်ကလေးမှာကြောချမ်းသွားတယ်။ဒီအာဖရိကမှာကြောက်စရာအကောင်းဆုံးကောင်းတွေဟာချင်းတိတ်တွေဆင်းတွေကြံ့တွေမှောက်ဖူးတဲ့ဆောဆောအပြောခဲ့တဲ့အသားစားပရွက်စိတ်တွေပါတဲ့။ဒီကောင်းတွေအစာရှာထွက်တဲ့အခါဓမ္မမဟုတ်အတိုက်ပြောင်းတဲ့အခါများဆိုရင်တိုင်းတန်းချီပြီးအကောင်းတွေထွက်လ
jare. Dalai sanji wirang di gong ni lan zang ni lo ao, shang bing jang hatare. Baiyue si jau yare lu anyo anyo. Shua so yin le luri ha shua long chukko piang bing yare. A to jau siya pe piu, chang ji wirang da gong ni da gong sabi yo gu nan jare de. Mang dan zin zaka miya ya so yin, tu a da sa baiyue si miya te, jau siya gong ni da da wa, Afrika ma ma shi wu lu so ya ma piate. Chano do si ya, piadu mi ang gong ni da dang su la po. Chano ne mang dan zin zaka gong ni si, Paikali maa po ba toa lu han pie, lambi sendoan ra gu dui lai sha baari. Chano le teita le ne paikali gu tri bi yan pien lai de, tabi me nao cha toa chevi. Paikali ka shakhu ro, nong gangali chakhu maa ni ni chevi, sa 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 to ke ke wao. Kong nong dwe miya maa mati ba ka mi bian lu tinga ne mi ta cha re. Paikali ma lung ne, yin yin ni, eri no ni ka lo li miung li ve. Paikali maa chao yung mu pie so chui ri pian ni vi, patu maa le na ma kaya yew. Asure ka akang tuya e ta sa pa yue dwe ne cha ma twara ka bin kanji la bi. Nomo so yin paikali e kanji ma ka tui wun siya bin shiro ma mo po. Adwe dong shiro mo bu tu ka a, nwe ju ta chang gu ko pia ka, paikali si u sha on len pia bi lai de. Go paikali, eri nwe ju gu mi miya sou ta chan ru sui de me. Paikali ka nwe ju gu jitze paong sou ta re, chan lu ri ka sui de ya re. Tu ka ma paikali le nung un tui ma da pi bi tra po la ba re. Go ma bo yao di taan paikali ka a chang ma bi di sha u, tu gu long ne dong yin ni sha re. Toto di ya siya toye. Chudo di tata chong nangu piya me yao toko teni ya paya paya. Igwa, miyo akulu tui lai sharo chanou toku maa ta yao me paikali. Pa pa miya li siya toye. Ti Afrika doji ya chanou tenta ata bubi andiye miya rawe. Aho bebyo. Ti ro amado da saa miya di dori maa andiye toku ne chongmi ti miya toa yin. Ma piyo gao musu gao siya toye. Chanou gao nga otoko chupi yi. Shu piyang shu lai pa paikali ye. Chanou di baabi bia. Siya toye ameti ya piya si ni ne. Mama mi anluan bi ji yang mho la, si cha ba bia. Mho bao gua, ma ta ne outo ne su ji ma gao mao. Ti ra rong la jen ni ti re, si ta chan ji ya ba. Ti rui ngā ganji lo tra ki re pai ki li ga chanou na ma ma kwa wien o bu. Ki yi sa ke ja re, do ga bu vi tu ta la re. Tu ni gao bu e u tra pi di ye ji ta gao mis ta shen pi ke ya ne bi ni ti la ya re. Chanou ma le suan pi a gui ma chong di lu ma ji ma chan ne bi pi la ke ya re. Pai ki li ya ro a bi sha re. Nau ye dui shi ba di ya siya do ye. Now tene jano ee ya ma nu lu yue pien jay ee pien twa ma, da yu a long shi lu miya jo janyan pien ni cha ra gu dwi lai sha re. Bari pien ni cha ba li. Tu zi maang tan zi yao shi la lu. Maang tan zi yi, bari pien ni ya li. Mani niya ka tpe yu a gu chen dey tka huin bi ro, nuha sui toa lu re ee ra chao. Ari chen dey gu lai pia po pien ni cha ra anke to ya, ho la. Ari chen dey ya nuha gu le wien ni kai chi bi ro, sanna bi jo chan si yu gu a ta li kong tue toa dre bia. An yo. Ta chao. Do dong dong gu su yare ki diya sa lu kora po gwe. Mang tan zi ma chen di ye, a kong bala ji miya gu dan do pini yen du re. Ja miya li adalu dan suan cha bi ya, chen di ne cha tai ka yin, padu nai me surao kamay ya ka la re. Pape pye pye, chen ou to ato piyo ta bi hi, mang tan zi. Tu miya ri to ka yao ni ra, anke tu ka ba lu piyo ara li bia. Oh, adalu dabo mo ho bao gwa, chen ou za ka piyo ra lo doa lu ba. Ari chen di u chen ou piyo bi me. Chanou le suan gu piya rong me sobi ro, piyo ni ra piya. Ma piyo ni anke to ye,
อันเกี่ยวกับเพื่อนมาเต่าเฮ้ยพับเพื่อนเลยอะไรเช่นเดียวที่ว่ากันลุยกันตัวกูไรนี่เนี่ยมาแต่หน้ากูต้องมาพิวบูช่วยอย่างแรงกูไปต้องพิวพิวพันยามาที่ได้ช่วยมาอะไรแต่ลิทงสันลุพี่เนี่ยวิฉันรู้อันเกี่ยวกับตัวกูไปจีบไรแต่พี่ลายามาอะไรกูมิสตาร์เชงก์ก็ค่อยไล่ลุฉันเอามาเช่นเดียวกูไรมาพิยาลุใส่เปลี่ยนไม่ได้เลยมาจงสบู่เช่นเดียวกูลายามพันไปจีอารมาพิลุตาที่ได้ลายาเลย เกิดอะไรตัวจ้าสุไอ้หน้าเช่นเดียวพันเมตุมีอะไรจุดดอเรื่องเกิดจ้าเลยทุกทุกโลกาทั้งทั้งมองมองยาวจ้าจีมีอะไรจ้าวิแต่จู่แรงเสียแต่จู่ทามยาวไกลสองท่าจ้าเลยจันเลดเพื่อการทั้งกูสีสวยท่าจ้าเลยจันมาแต่งส่วนในเช่นเดียวกับกูแรงในทุกตะปูสุรังกามายงจีนายไปกี่สาตาบีมาพี่นายมูเทนเลยมายงจีดอเล่พันเมตุกับพันออกมาโมจันเอาเลยเสวยสามีเลยจีว่าตามยาฮะแต่เป้เวนสุดทัดเจ้าค่ะ หลังเฉลี่ยสิ่งเดียวยานามายังทรงสิมยาเชิดท่าจ่ายตัวเองเหมียกาเทวานาบาบีตัวอาลังกาได้ใส่สวมเป็นขี้นินในจ่ายมาจากมีเช่นได้สาธารณวัดอยู่ด้วยจ่ายเช่นได้เชียร์มียาหุ่นเล่นเล่นเสสด้วยจ่ายยาลูเชียร์แข่งกันไล่ตัวจ่ายฉันเอามาลูอับปากกาอัตมพิวยันแต่หน้ากูอัตเตอเนต้าการบีรอแต่ที่เนี่ยไล่ปากเกเรมาจากมีเชื้อสมมาตัวนี้ตัวกาเชื่อกูเล่นยุ่งยุ่งแบบนี้อาจจะเปล่าไล่ลูอาลังเชียร์แต่งตัวจ่ายไป ทุกตัวหนุ่มยังอยากกลุ้มเพียงเช่ช่องบอดขุดจนมาเลี้ยงในเด็กเช่นได้ที่เด็กเขาเนี่ยมาเด็กเขาด้วยลายชาเลยเช่นได้มองนั้นก็หน้าดีกูไปเพียไปแหลมซาบีรอแต่ยี่ตัวไอ้เนี่ยจู่เลยกลางสองโลกตัวก็เช่นนี้ก็ต้องแต่งในวินาทีเช่นอะไรเด้ตัวกลางสองเช่นไปไล่จานเนี่ยจะรู้เรื่องเจ้าเขมียาเก่าอยู่กันช่องนี้ก็ไว้มุกเปล่าอย่างเนี่ยยาแต่งไปเอาให้จ่าเลยไปเล่าสุญญานิบาตเลยสุญญ์จอดาละชีให้ไล่เด้เช่นได้ยี่ตัวเขาเว้ยตั
ตัวเราฮะเช่นได้เสียช่องโบกูวางยันไปรอแต่ซาแต่ซาตัวเกิดตัวใจยังช่องโบเนี่ยนี่แต่นี่ตัวเลยเชื่อผู้เสียกังหลายมีเงินไหมทุกใครมาเป็นเช่นได้มาเนี่ยมาจ้างมาไปให้เอาไปรอช่องจุดมาคงทัวร์ลายเช่นได้เนี่ยหลังการลุ่มยากาเชื่อสายมีจ่าไปเช่นได้เนี่ยกังยันไม่ไปให้เอาแต่มีอากาตุยเปียพยากังหลายแต่ไม่ทุลุ่มมาอันนี้เงียบเงาตัวเจ้าอย่างจะไม่ใช่เจ้า เช่นได้มาเสียวตาแต่ซาแต่ซาตัวเวนในวารีทุกสิ่งเช่นได้มากะมาเช่นแม่เจ้าพี่มุตคุโกพี่โลไลเตะแล้วก็มาเจ้าพี่เช่นกันลายรู้โอโกลว่ากันในคงโจตัวกะแล้วไปโจรในโกพี่เวนพี่เอาไปตัวเลยชัวร์ตาแต่ซูมาทั้วพี่ล้มยาวตัวเลยเช่นได้มันนักโกลไลเอ๋ก็ยังมาพี่อาร์เอาไว้เจ้าเงี้ยเช่นได้ที่อุตามันเลือดจางวายันทาร์เลยจ่าเลยเช่นได้กะตัดที่เอชามาแซมเป็นเต็งเอาเด็ดตาวาไปเจ้าเงี้ยเช่นได้ที่จีฮะทั้วพี่ยังเสียมกูเวนเอ๋ คู่กันใจใครยังเพียงเส้นไรเดะแล้วก็มาเน่าเจนในทางอ้าอยู่ไปรอกูจงไหนเจนพี่เดะที่เดมยาเพียงมีกูเจ็บเจ็บบางกูท่าเจนพี่ไปเลยน้ำมามิสตาเชนเปลี่ยนเปลี่ยวพี่ลุติยานากาอะเดลูเจนิมิวมาเช่นได้ยังมีกูสร้างจียาไม่รู้สูเลยเช่นได้ยังอะเดลูตัวมีกูสักเนตรงเจนปูปีมาคงองเลชีเดลูสูเลยที่ตัววากูชอบตัวชอบตาริกาเลยตัวบ่าวท่าใจอากาตัวเย็นแรงตัวมียาวมียาวไก่ท่าใจกาเพี้ยแค่ยังเต็มเพียงท่าใจเลย เช่นเดียวกับตัวในอันนี้โซยันในเช่นสังสีชวาตาที่ยังกูรู้ว่ากันในข้อองไลบารีและมีอากาศเลยลีเดมาเว็บยันตัวเลยและเดชางาเช่นเดียร์และเปลี่ยนเป็นกูเผาทวนตัวเลยแต่ยาชาตัวต่อเลยเช่นเดียมาเชื่อมาลูกกูข้อองเปลี่ยนข้อองไลไปใกล้เคียงเลยเดชนั่งมาตั้งนานในเปลี่ยนยันเช่นสีทาตัวเลยลูกในเช่นเดียมาลงทุนในยาเพื่อคุณมาตามเพียงนี้เลยตีร้องมาไปทุกสิ่งเช่นเดียในอันนี้โซลูกเดียวกับถ่ายงูเลือดชากาทุกชายยันสวาเช่นเดียมีกูหุ่นสวยเลยเด ฉันเอาปูจ้าไม่สวยสุดเลยสกาวตาจ้าบุกเขียมาฉันกูเช่นเดียไม่สวยตัวกูรีจงยาเช่นพี่เจียฮะทุกสามาเวเช่นเดียกับช่องตัวเลยลูกก็เริ่มมาปีไปสวยทารีทุกเจ้ามาจะช้าตุ่มยากาตุ่มเลเทมาถามยาเลียนยาเพียววิญญาณทุกคนไล่ใจยาเช่นเดียมาสีเวงโชคตัวเลยทุกสามอ้าวไปว่าละเช่นเดียตีกางกูชวาตามยากาจะเบียวระบาดทั้งบูกาชาวเตเกจารีฉันเอาตัวมาหน้ามาไล่ไปทุกเช่นเดียแพงบังกูมีสีเทมามาทันนายเตเว ฉันจะพูดพี่เนี่ยเสียไปอดอดตัดดีกันในลูรีบาละชัวร์กูยังต่อแต่ยังจะชัวร์ตากูตัดเป็นจะเป็นเย่อันนี้จะมีเพียงเล่นไปจ้าเลยแล้วก็มาอันนายยินจะมาอากาศกวยปีกาตัดตาเปล่าเกินในลูสูเลยอะไรเป็นมาตัวอาทายพี่เจ้ามองแต่เสงาเชียนจ้าเลยทุนยามาเช่นเดียมีกูสวยเกิดตัวกูคงพิวเปล่าไปเลยเช่นเดียมีกูสวยกันในตัวกูเฉยยันต่อยาวจ้ากางเพียชูสันละแข็งจ้าเลยลิจิ่งที่สวยกันผู้ตัวตัวยังกางเพียไปเลย
ทุบไปทุกอย่างว่าสิลุงเงยใจไม่รู้จริงจ้าตัวเลยลีเจไม่เปลี่ยนมีเช่นได้สาบเช่าตัวกันยาจังตีอะไรเปลือยบ้ามาเลยเลยอาอาเสียงอาไม่สวยจริงเลยก็ไม่เป็นละฉันก็ลุยมาเลยตัวใจนี่เดียวอะไรก็ไม่มีประโยชน์เช่ากูทุ่นยามาเป็นยาสีตัวเลยไปคลีมาทุ่ดูจีก็อาจารย์นี่บอกยาวอะไรลีเจเปลี่ยนเสียเปลี่ยนไหมถ้าเป็นแม่จะน้องมีประโยชน์เนาะไปคลีมาเช่นได้มีอยู่มาสู้ท่านเนี่ยยังมีเป็นสวยวันตัวมาเปล่า เช่นได้ก็มาเพียงแค่ลายยาลงมาเจมเช่นเพียงนี้เลยจันทร์ตัวพ่อมาจากเจนนี่จากเกาหลีที่นี่ตัวกูมาบูดูกับแผ่นดีปีลาบารีทุกเช่นนี้มาเจมยาวกว่าตัวยาวเพียงแค่ยันซีเจมปีเจมเอฮะที่เดินจ้าระอังบาลีที่ปอกดาทัดดาวันตาตีเอกว่าทุกเจมยาจะสายยาสู้จงตัวกาฉันคุณยานี่อดอลแลนี่รู้สู้ตัวเลยจันทร์ตัวกามาเพียงเพียงตัวอุ้ยไปเพียงลายจ้าเลยวิจันทร์เราวิวาสิแอฟริกาชาวพิมาที่คุยมิวรอดเล่นลมแค่ไหนมั้ง ที่เราเนี่ยน่าจะเนี่ยมันเนี่ยสอสอมาโมบูดูเนี่ยจะใช้ชัวร์กันแล้วอยากจะอุรุกะอุสังกาจะโน้ตัวเผยขยี้ทว่าเขยจ่าเลยจันทร์วิกาชัวร์วิกาใส่เข็มวิกาเว็บบี้พิเศษเลยชัวร์ตาวิกาลิมยาริเนี่ยเปียบีเมมทูบูเลยตัวกูทายาเนี่ยปะปะไปยาเสร็จเลยที่เราจันทร์วิกาปูซูบีปูตั้งจันทร์หายเลยอารุกูนี่แข่งเราแต่กังเกียร์โมบูดูกาอยากกูจันทร์เปียชัวร์ยาเลยจังกูเปียเปียยังมองแต่เส้นกับเปียเส้นเปียเลยอะไรจ้าจะโน้ตัวกูกูนี่ลาตั้ง
Pilu, Lonzo Masai Artatani de. Maro say lady. Janodo Mimananga Maro, Janga, Shaba de Lace and Pilu, Piaquemetzong Mene, Damian Tare. Tie Tijilho, Ubudine, Tuidome, Pamele. Shaku de Damaro, Jamia Duwa, Dongjan Lalo, again than a quimputajan pite. Janodo had Jamia Jessaya de Dao Xiao Yan, a dange jade town to Kugo, Wapong ne Piaku and Jansi Jare. Delu Piacure Camaro, three beat up Yazi. She reo led to it, Shanglu Mamma Tami Jazine. Papillo Romeo. Teach on a manga de daily rene pinia to Yavalime. Duro Doria then on Dalo with Teddy. She led to Gide Jarane, second my loud to my wine to Jari. A juve genome genico sang out Dali made it, Piapia. Mountains and Bada Bian Biamuja, Genone by Klima, Pamo Taya Mawe, Labia Malong Jim Piare. A gong didi ne doka be dead at the door. Utagaga does up a USA a good lap yaming are. Bagli Jarino, Chile and Yeni, Doja come attend your bald valime, di di varibia. Mobu do ga jodin and di baby now pango gamma quagge. She rema let them long she ring alimia, also pray, go cut one it out to yare. Tinu ye jungle, mobu do piopia tabi be more. Tanotoma tanyaraga same alone no. A day to ee jodia ya piare. Tilune gentle lenny like ba lake yaraga. Pound a pegan sima bin, tenone pike lima tapian chanine. Kuma we say yarore. The peganga sumia chumia pipin any day, quimpian jeji pika, the bim boomia chuja bounty out to yare. Shwagan lampianka tipimo deca, jamia go lilare. Tuduma tipin de junjan lalo, miam miam manalo dulo, and may beyond ya chan di yare. Jamia kuoni tine sore, to sucho nui miama, the chata da wa miama we yon na army to tell lare. Tila no malu we. Damini goja inji with tadalo, two tailare, hibia shire, genu de, two sumyama, baluma, matika nine dole, genodo puro, timi jo miape, three sanction shin to aung, chomiade, sucho miabe, three da bikali. Debemo deni duga, chomot good duma, genago yellow shamugo, gay can be dobi, genodo go chabi nyombiare. To do nyombiale de chomo shiago, genodo, chidan long long ne de pibi chinka dojare. Jansu do the tawaha. Yasi and me imitan chute de the wam you pite. Yasi ga mong the lama mine. A mine the miso the mibe mine. Send a gong lo and nankaya male, tatan susha jemishu. A nanri shani de, pananrile. Tabi me a ja ayone beta biro, tujon lare the wari pite. Yemimia dynamagua. Throw in the yuad di li miao beta le lutani, lay you the pong, tang yu lagong a dan swenine. A dujazo maro na yuad de pergo she, na yuad de pergo nago puga. Ludalu losha nasa nine cent pite. A den we jani yarino. Chonem yasigo a dangy chinka mirane, Mr. Shane, Mubu duga de osu, Mrs. Shero, Mountanze, Shwakan lampiaro got the pui. Tenone bagli got the su, a didi luzu quibi or she duke jari. De choni yariga, Tenone bagalima, chonem ya alma liba tabi lake tawari. A kunida, jani yensign to yang tokabi no siato. Kamboga su chonine, baluma li tabi lumiao. Same buane qua. The yellow yen sign do you in it? Gong yen sign be your tiny jumbo qua. A jeer a champagne, dear. Chenotoga, janjine, nigger lagge, chibi.
冲崩马的原苗果改挖泥等整路家嘞。阿萨曼尼的战绩啊，整路前干拉拉果可有没表面人家刚刚拉巴嘞？整路来土豆摊家的那个别开眼变生意，别管刚果水钱里嘞。十个家战绩也过七百个面对你阿这边，战绩也做工宝马，阿克林的搞哪里了对呀嘞？都阿克林瑞家。在庙也生端你的一些表面嘛，苦干你的不忘搞庙，搞有啥利息的做克里庙撇的，这女啊，这都也特别有几宝呀。在庙干面是没多嘞，都阿克里庙干面是新鲜的，在庙古安尼也比美山都庙哦，阿啥啥呢啥会比得的。那讲在恁个也比木嘛，这侬如嘛多人嘛对仗开也不得，表内表上个都也比木呢，深深都话嘞。特别买土车古这侬老马的是个也真撇的，是着，发老年嘞。这道理，白格里个阿姆鲁阿米亚皮姑姑露露莎莎表皮罗，真能够表来大家。这道理啥作业？白格里个露莎姆哥阿格里面对大卫，想都想都，真能够是阿个乌地边单拉家嘞。张吉哥想都是阿尼阿个阿单表两边姐妹，张吉哥阿尼阿个这片片开眼阿用晒来的。张吉哥亲尼个是啥米这边？那毛蛋的吃个开边边表来皮脑，张吉哥阿米个妙卡，真能够是阿个得红烛皮拉巴罗嘞。山都村一些没差呢，真啥呢瓜瓜？前几天我刚过阿哥晒家，是他刚对基本嘛，都嗡嗡哔啦呢呀家，人家都阿带种乌冬子呀。是啥作业？别别别，哪呢哔哪呢喂？别怪我学前呢也只能嘛，白格里也招人的家，我也比罗东来木招，毛也来家家，只能来脱大牙嘞。只能也面龙路嘛来变大嘞，真是毛也来没被撇的只能嘛，真也乌脚呢阿哥看伢肉毛悄悄耍对面生，剃大尾剃大尾，真是剃大尾。王大阿爷奥黑来的白克里奥蛋糕，真能来流泪茶杯保温将我寄来的。这干上我多米米勒嘛勒嘛，好拉杯耍。白克里阿庄真能阿来，既然穿马将几个干叔耍杯，这刚我提个这杯，路面碰见那没么你打完了，谁都管又有么撇破。不是么老没得那蛋苗加来啥嘞？老妈第二阿个，真能路边没啥谁呢？没是谁罗弄个嘞？将几只狗别开也是张撇的，人那边拉的真别不会呗。像东港别看南京的，只能多个土里的话，是越大面个建筑增加的，越多越大面，这面个偏个快会有加的。漳州呢是边个咯？土南个苏阳个安南人，越路几个比亚话的。漳州嘛个爸妈，阿都是婆媳呀嘛，刚送路那么早的。漳州话李正的房间，杜英娘嘛，阿刚送先生出边西部比亚的路数的。这边嘛我们现在忙生，白格里亚我们前面也骗你的。江德刚龙撇撇嘛，江九算我们三来亚了哪里边？江九我们东来亚到嘞，江大古罗土娘嘛，江都到我这边三到家嘞。老弟爷嘛，江都唱过 America 嘛 ，Mr. 深夜没啥打 Robert 要谁来嘞 ？Hi Daddy， 我 Robert， 都话你也不会面对撇眼噶，江都到你嘞，慢点打十三都撇的。江都搞了六级 BB Robert 过来台你难到嘞，六爷白克里亚罗几没要，不路边撇不是 Robert 少哪里拽？Mr. Shane and Mrs. Sharon Nogaro Piola Bari. Africa ma abiyama, Turu niya gu leta bimi pichao, Mr. Shane ga piyo piyari. Turu leta bimino chanou le, ame piyate logo sonlo dome. Tuwa wadana suro sonlo nai na po mong tansi ya. Chokaro ma sonlo nai te ubyo. Choka tu lo miliena mo buli, ta chou ye atamu wan chao me. Choutana ka miku ma chwa yin, chou e miku chao le, miku te toa ma po. Ma ma miya dhota miku aro twa ma te chaare.Mr. Shane 啊，真能表表饶，刚算拿汤圆。俺介绍表演 Mr. Shane 啊，都也没别的那个乐上比来没得表。哈，介绍外表罗表来吧家，真能来一轮的亚文大下话嘞。老弟呀嘛，你是越的越嘛，只越路见面，真能都越个要些哪家嘞？弟呀嘛，到来没说陪都陪，要些你讲得人亚路，来呀阿姑你当真撇账，莫不都嘛的生，忙单生啊身边嘞。真能明亚啥都比些要人比亚为贵，爸妈谁不没你家内了路？不如过年也没说啥，没来把我忙担心。第六日看呀，都是说那在外嘛，最爱熬几粥，当真内流嘞。再见了呀嘞，谁天来杀到偏西边的地？刘主任嘞，阿得安尼也表露，天亏时刻长，说阿边我们出也昂偏内的地，阿让过过年陪我拉表啥吧？因为阿哥的姐拉来说了，过年也不表妹的表娃嘞，多最爱说嘞，得来三秒下，因为咱早些讲到阿秒撇的，都是也五九个家见面嘛。兰多的面，他面臭面拉嘞，你进来什么？深圳啥的，他的娃面老毛白，对爷爷呢打开得的。等那个，立马毛白呢，进来呀，兰长带表问呢。
ဒီလိုနဲ့ကျွန်တော်တို့လည်းတော်ကြရန်များကိုနှိမ်နှင်းရန်ခရီးထွက်ခဲ့ကြတယ်။ရှောက်ကြသားများပင်ဒီတစ်ချိန်မှာတော့ကျွန်တော်တို့မိုးဆိုးအုပ်စုသားမဟုတ်ပဲခြေရွာနေရွာမှာရွာသားများအပြင်သူတို့မွေးမြူထားတဲ့ခွေးတအုပ်ပါခေါ်ခဲ့တယ်။သူတို့ရဲ့ခွေးများကအမေးလိုက်ရမှာရှင်းပါနေတယ်ခွေးများဖြစ်ကြပါတယ်တမ်းမှာထွားကြင်ကြတယ်။တော်ကြရန်အုပ်ကိုကျွန်တော်တို့ထူးထူးခြားခြားခြေရခန့်နေစရာမလိုပါဘ
ตัวเองก็นั่งแคมป์ไปแล้วตัวเธอก็ต้องดูพิวันตัวเองจะนั่งดูเลยตัวน้องมาไล่เขยจ่ายมาจ้ามีเป็นคนละมาตัวยังห้องเต็มยาส่วนใหญ่ชอบทบอะไรจะนั่งดูเลยคุยห้องเต็มยาจ่ายกูขัดตัวเป็นตัวทุกเขยจ่ายจอยยามยาเนี่ยคุยเอากระยันสายตัวมีในเจ็บีแล้วก็หนูยังคุยยามาเจียนลาเลยกางเอากระขยันเป็นในจ่ายจอยยามยาเนี่ยหนูก็ไม่จ้ามีอยู่ไม่ใกล้เขยจ่ายเลย แต่ช่วยคุยเรื่องเชื่อมเมนี่เลยตัวเจ้ายามยาเย่ชีดกับคุยมีอะไรเจ้ารู้เหมือนใจแต่ช่วยคุยเรื่องช่วยยามเย่จูบยาวเวก้าเกเนก้าเกเนลุ่นเซนทัดตัวเลยตัวเจ้ายามยาเนี่ยคุยรู้ยัดใจเวก้าเช่นแต่ชูโมชีลาบิจ้าตัวเจ้ายามยาเนี่ยคุยเอาเยจีเนี่ยชอบทุนนี่สิคุยไปเช่นมีอาการแต่เดมิวปิวก้าตัวคุยมีอะไรก็เช็บไปเลยเดตัวตะเคียนยาเนี่ยเช็บไปแต่งูจ้าไรชาเนี่ยคุยมีอะไรตัวเย่ใจเสียบงแต่งูพียงไรเดชักเห็นรถเจ้า
ตัวเจ้ายามยากะคุยมีอะไรเปรียบเอาไว้ฉันนึกถึงเช่นกันลาลาโกเป็นตัดดิมมุมมีรอคุยมีเอาแต่อายุสั้นนี่เลยคุยเล่นมีอะไรฉันนึกถึงเรื่องนี้ก็งูชูไล่ปีรอตัวเจ้ายามยากูใส่ใจพิจารณาเลยฉันนึกถึงเรื่องพิจารณาเอามาตัวเจ้ายามยากะทำไมไม่เลี้ยงจัดที่สังกมารีอากงยืดตัวมีมีพิจารณาปีมาเจ้ายามโอเลชินิโกเชสามีตัวไปว่ายงตรงอัตถ์พิจารณาไปชาดามยากะต้องยงเลี้ยงจัดที่สังนี่เลย เจ้ายามยากูจีก้าวันตาอายาชิมส่งน้องที่เจ้ายามยากาลูเรนีเรนียามยาวเปียนลามาฮอตอร์ก้าเยจิลกับมันเลยเว้ลูเรโซยเซนาลูว่าวังเชบิบโยแอฟริกาเอาจันโอโตชาวนิเกรากาเชเป็นอตโตจากเกบิโมจงนั้นชาวเนมติมิงกูลันส์มิลาเซมิสตาเชงาเปียโนเมลุสุลาลูวันยาวันตาเพียมีเลยลันยาปาโตโกจงนั้นเนมเย่วันตามีรามันมีเมแอฟริกาเอาชาวเคบาลีเอ เช่นเดียวกับมาพิจารณาเกี่ยวกับเจ้าเจ้าพ่อกับเพียงตัวเก่าวันนี้มีอะไรเนี่ยลูหลุนนั่นมาไหนมาละแต่เป็นเจ้าหน้าที่เพียงน้อยหนึ่งมาเป็นชาติวามาเช่นเดียวกันลายอากุญแจต่างกันหน่อยทุกเช่นเดียวมาจะเข่งอ่ะตัวเล็กกว่าเช่นกุยชิกาตุมยาวต่างกันตัวเล็กชักกูรอนี่กินจังตามีชาวเล็กกว่าเวงกาลุมยาหน้ามยาวใกล้จีนี่จังที่สี่อะไรแต่จังเจ้าหน้าที่เลยเพียงไม่จะกูช่วยสั่งเลยกันเช่นเดียวกันเดิมสตาร์เชมิสเชโร รอบแบบไปคลินิกเจ้าหน้าที่ทักว่าเกจ่าเลยเจ้าหน้ามามันมีอะไรไหมเช่นเดียวกับคนจงโน้วันนี้วันตาพิมีไปเลยด้วยจากที่ยาบอกเช่นเดียวกับสายตัวเรามาเล่นยาอากุญย์เพียววันเกจ่าเลยได้มาจ่าไรบุเช่นเดียวกับยามยาโกเชียคามีจ่าเลยเชียริกาเล่นเลสเซชิดีเลยบุได้วัวเวลาต่อมาโมบุบุเช่นเดียวกับยาดิโลนี่เลยคิดหน่อยมาช่องกลางกลางในเว็บบีรออันน่าอยู่เอสเซตจ่าเลยที่รู้เนี่ยเจ้าหน้าที่เลยเช่นเดียวกับคนอังเอสเซนไหนไหม ช่องมีอะไรก็ยูบิวชาวเวจาวาร์เลยเช่นเดียวกับเขาเนี่ยช่องจะช่องอุจโนตุด้วยลายจ่าเลยเก๋ช่วยดูลูซูคุยบิดเอาไว้จ่าไหมลูซูคุยบิดไว้จ่าเสียงมิสเซเชโรงกาเช่นเดียวกับเช่นโซเพ่เดินเยื่อสาช่องนี้ก็เช่นกับตัวเราก็ตัวใหญ่เลยเช่นเดียวกับช่องจุดไว้เอโมจานี่เดลูยูซากาช่องน้าก็เช่นเดียวกับเช่นกับตัวเรมิสเซเชโรงตัวเก่งดีมาอยู่เกลี่ยบีอาจารย์ก็เช่นเดียวกับช่องจุดมาโชคเนตทว่ากา เชื่อร้องกูจีนเนี่ยมันเป็นไรแต่ตัวจังไหมเชื่อร้องกูตัดที่กางหน้าไปซะทุกสายตัวจะไม่ใช่ไปเช่นเดียวกับตอนนี้เพื่อทุกเชิงก็แล้วเดี๋ยวพี่ชายเลยเดทำไมจีก้าทำมาลาเกี่ยวแล้วเดี๋ยวเช่นเดียวจะลงจีจันทำมาลาไปมองยัยแต่ตาทบอลาลูเชื่อร้องยังลงพิวาเจ็บจีจันนี่พยายามกงเดเลยตัวมาเส้นสัตว์ตะปมไม่ยาวมองสู้กับต่างหงเดเลยพี่ยาวไปเชื่อคู่มาเปลี่ยนเลยพี่วุสุรากาบลูมาคุยมาตาเราบุจีจันพี่บัวเลยเชื่อไม่ยาวเราไปหมด เชื่อมาเช่นเดียวกับมันไม่มาตรงจริงเนี่ยจะตีตีนี่ปารอเลยฉันรู้ดูนี่ยามาลีพี่ใครยังไม่พี่ไหนตีรามโอที่ที่การเราเชื่อมอัตตะโกมาเกณฑ์นายโนบุลุเทมเจมาเทมเจพี่จะคุยพี่ปารอเลยแล้วก็มาไปกันเลยฮะเช่นเดียวกับมาบวกเงินปอลากาอามิโกสวีตาไลเจมีเชื่อมพี่ไปกันเลยกันชัวมาลุงเอ็มยาโกตุยูกาเชื่อมสัมผัสเชื่อมยี่อัตตะโกเกลไลเจมีแต่เป็นแม่อะไรลูกเช่นเดียวกับมิโกสวียามา อามียังกูสกันยาริสุเรชกูมติรอไปกลิมาเช่นเดียวกับมีพี่เอาตาสกันทายา
Chen de ga amigo sang ka lite kamaro. Pikelima lunsen tavi. Chow don't ne now say miss me. Chen de jiga ayon pianda say. Sheroma anishi de bimbo go to a dare. Tuchini ma mistra shinga. Chen de go ting up yelai dolly. The me do a say lo shani lutene. Yamago matibe luidare. The net than chow chen de madri when labi. Luagane conga tuppi tava tode. Amade mancho. Chen de tuppi and lens on today jani duga. Robert piani barori. Robert got picker your hand behind the dolly, now jar dog a TV. Chende got logging a con like be, Robert yabacongo guy pay like day. General Lepia Gwentavi more chain Simony Dobe, Chende yelepian will chain your picker like barry, Chende jima dolonia on ohiye, see when chodare. Robert got three lulu pier tanya pianaramo, Robert, Robert, General do let hands in below be your shago and yanto jetting case shamari. Pagli mallet chende a me pier shaka to yama, Lunsen bureau. เจ้าตรงนี้ไม่สมมุติจะกังบ่าวตัวอะไรแต่เป็นเมื่อเชื่อร้องกันไปกันเลยก็ตัวอัตตะเขียนจีสุเชียนเพื่อปิ้วสู้สาวสาวนี่ไปยังไปกันเลยก็ทั้งยังกูไม่นี่เลยที่มีนาคาทั้งยังอู้ดุยเลยไปยุ่งใส่ลูกไปรอบกันทั้งยังได้ลารามูยารินเจมินส่งบ้านเกียร์วารีตัวมันได้ส่งมีพยานวิ่งกันเจ้ามาประตูมาไม่เชื่อไม่เจอกี่สามยามูเจ้าตัวมีอาสาแต่ตัวพี่อะไรแล้วก็มาเชื่อร้องยัดต้นเทมาจีจันริวทอยู่ทากีรักก้า ตัวเป็นพี่เจ้าเนี่ยป้าเจ้าที่รูปอยู่อันเดิมส่วนตัวเชื่อร้องกูเล่นไม่ทันหรอกตัวมาเช็ดตัวสิเลยแต่เป็นแม่เชื่อร้องกูไม่อยู่ยังอ่ะมือจะพยายามมาไปวุ่นสุดเลยมิสตาร์เชียนสกัดเจ้าแต่เช้ากูนั่งเช็ดเพียเชื่อร้องเลยตีตัวเล็กมือยาตัวเช็ดตัวเนี่ยเลยเบาหยาบไปสุดตัวอาจารย์เนี่ยซีซั่นเกจิมพี่เจ้าคุรอการที่ยังสุดละสั่งเจนเอาไปเลย ยูจีเปียงจีมันนี่เป็นแม่ตัวเดียวสัตว์ป่าล่างแค่เด็กที่รู้ตัวจู่องจามาลาตียาเลยเนาะแต่ยังจะเสียกล้ามาบีแต่เนี่ยเป็นตัวยาอากุตัวตัวจู่ปีตัวรับบ่เปียถ้าบอกว่าตัวสายพิวทาร์ตายตัวยี่เดินตัวรับบ่ตัวไวป่ะกูจะกระด้างใจที่รู้เนี่ยเจ้าตัวเลยแอฟริกาตัวเจ้าจวนอเมริกาเลยพิจารย์มอนซาบาสายแกมิวเลวยาวสีเกจาร์เลยมอนซาบาสายแกนสีตัวมอจิงเอรูเย่คงเดินคงจะเล่าเช่นมายาสวาเปียยิ่งเวียชิลูเจ้าตัวที่เซมพอบยาลูรับบ่ เจ้าไปกันเลยมองดันเซนเอะอพูจีมิสตาเชนอพูจอลีเชรอนดูฮะมองซาบามาดเซนมีเอตาสีกาเกเนียปีเนียมิวโรไนโรบีมิวโกชาวเชจาร์เอะอันนี้ไนโรบีมิวกาเจ้าพักเก็บบุเรมองโซจีอัลลังกวาตามิเยสงสารกันวัตถุจิมยามะมาจากขณะพักเกียร์ราจาวนั่นไม่อาเพียเชนนี่เนบิพิเตอัลลังดีไนโรบีมิวกันเลยไหนซาด้วยเนตาตีเกียร์เรไนโรบีมิวโกชักคุโรนับผู้ด้วยทูด้วย เชี่ยวชาญกันอย่างเก็บบีโม่จะน้องมาปีที่พี่อะไรนายรูบีมิวโกจะน้องตีจ้าวมาเอาไหนหนอเว่มาดันเซงก็ขัดจังจ้าลีพี่มีเลยทีมิวโกจะน้องก็สาวด้วยเทมาพับผู้บิดาบีอ๋ออันเกี่ยวกับสาวเป้าวัดนาบาร์เรมูซูบีโอสาวเป้ายองในเพกามาเลยบีเสียดกับตู้สงสารกันอยู่อันนี้เรามีมาดันเดินเชี่ยวชาญเลยสิเลยบีอะไรเสียดอย่างมาดันอยู่ที่แคมป์บีสายเสียก็ต้องเสียแต่ยังก้ายังยังสาวด้วยสงสารกันยังสบี พออุดรีชีโตเคระโอ้ยคนเสียเราชีบีบีแล้วก็จ้างกูมาดันเซงกับมิสตาร์เชนูกูพาตาเปลี่ยนเปลี่ยนใจยามิสตาร์เชนูตาพามาฉันก็ลงสวามาอัตเทนจีลีซายากาฉันก็ยันเล็กกูสวยกันเราอย่างบีโรอาจารย์จีสกับพี่เลยโอ้กงเกรจูเรชั่นมิสตาร์ตเชอร์งาเลยฉันก็ตัวมาเย่ช่วงสูงวิ่งอีเดียมยังลงจีมยาเพย์สู้ๆซาซาจีเย่ฉันก็เลสวยนู้ใส่ยังสองสายนี่เลยทัวร์กามาไปคลีมาอากว่ากังตุยากา ทันยาเขตุยาเรเอาเนปมาตุลักกูพบกับข้ากันเชื่อรองสิ่งอื่นก็ตัวไปรอตุลักกูเลี้ยงยาสาทุบไปหลายปีเชื่อรองว่าประเทศมาไปคลิวน้ำมันเลยตลอดจีเอปีมาตัวพ่อเป่าตัวแห่งเพื่อตัวพ่อมีไอเทมาช็อกโกแลตเปียวทุกข์ไปคลิลเลเทวเทปไปหลายเดไปคลิกันเลเทยาวหลายช็อกโกแลตเปียวก็ลุบเปียกับสายกันเนี่ยไม่อิ่มเลยแค่ร้านนี้อะไรไอ้คารองก็ไปคลิมยันหนาวแต่ยกปองจะนกมาพบยาจับหู ฉันก็รอไปคลิปเพื่อมาเจ้าเขากูทันยาเข้มแบบนี้รอพี่แฮมมี่ตลุพี่อาเจบีฉันเอาเลยมันนี่ตารอไปไปคลิปของปอตุกุชิจูทอบนาพิวอะไรฉันเอาเชือกลุ่มยาสาตัวไปเอลูโจจ้าเกียร์ฮะแต่ไปเจอไปคลิปอย่าพอกังปีตามหมู่ป้านหมู่นั่งลงอย่ากังหมู่เพื่อนหมู่แต่สาสตังตียูตีหมู่สาเรียชิ้นหนึ่งจังเลยป้าวอะไรไปคลิปเนี่ยยาสาตัวไปสุราคุยชาลุไม่ยานในหมาอ๋อตั้งสิงห์อาพาตาเปลี่ยนไปเอกะมิสตาร์เชียร์ ฉันเอาเล็กกูเพียวกันไปคลีเล็กกูสวยนู้นสิเจ้กงเกรจูเรชั่นมิสตาร์ไปคลีไปคลีก็ไม่อิ่มเลยพี่ไล่เต้นนู้นสิเนียดอลีตัวมีลมยากา
Sharon ya lepiu limia siuda, shall she need it? Huniati lememe, tiniati lememe, mahuya mugalila. The dizzy danu piakea, Africa dorinta, the divolam yaga lonsama, sergeants of way show in it. Tilonetano dole hotted a kuma de hutare. Mounta zinga ki yamasaipe, hotte manizama de se ame pitumiago, lampia te bizzi, luette piacimiao sanjin bizzi, sare longam ya lo bide, comely de kunis at the season niba todi. Not a name in a general to coffee tau beatsima, a shaman gong the la lons of ma, twaja lari lutwajit uga, Mr. Shane de Lidaza, Sagala song chani rago twila shavari. Now ma diara gal la kama, general to Africa doji twin, lampia posa bime, mozoji Mr. Arnes so du pitami. Mr. Arnes ga, a twitong twiwa biro, bohudu da song limbong shari epi, awazanle gong la yaga, kanajemi Mr. Shane uta pani, swimu yin chabama yini twajari. I know, Mr. Arnesco, Chenone Mesa be your Arnesma, Yama Biu Matidole, Yama Mosu Jenoko and Olizas or no Sasaka Pure. Yama Piga Mosuji ne Akulu Tiguyara, Alunda Yawanta call you Mibari. Akulum Yama Mosu Jotiaga, Chenoru Africa Doringo, a male lion Picatian to it, Chenoruga a two way call you Mibari. Luette Akuni Mandam Yawle, Sanko PC Bibame. Through your Bada Zagari Majano to Didenario Mountain Singa. Pada pian bide. Aku genodo yawni de Nairobi Muroha, Kenea pine mashira pibare. Kenea pineha, Aba chinia pine dangbe. Sugana pie a shibe, Tanzania pie miaupane, Somali pie an alpa mashibare. Be now, Mr. Anaka, throw ye a juice on comunima, Mozo in a don't say can she down it. Along torture a male like junction to the cantajang, a lodia sigan de with pelajajang. ตรุกอมนีเนี่ยสะตวยผู้ตู่มุซุมันตะเหมียจีเนี่ยตั้วจาจองญูนี่เด้ไม่ยอมยืนเว้บาต้องจีมาปี้มาช่องมาไอ้ลิแต่แต่มิสเตอร์อาร์เนสที่มุซุลอกโกที่กอมนีมาวินลอกตาบะลอกจาไปเลยอืมอกุสวยเนาะเซเน่วินจินชีวีที่กอมนีมาอะลุลอกย่าราจนเราอิมเมจเปียวบาเรปาวซูริเลยไม่จากะนาปี้เด้ตะเนกโกเลยล่าซาปี้เน่ควนต้องลาปี้บาเรจนเราก็อเมมะเปียมะนีไนเน่ลูซอรอควนย่าเลยต้องลาลนโอ้อาฟริกาดอเรวินไป กับลียูอาร์เรลเล่ตัวบีอ่ะเช่นพิงพี่จ้าบ้าไปปะโอ้ถ้าสู้กับลียูอาร์เรมามิสเตอร์อาร์เนสยังไม่สวยเลยกางกางชิมาปะลูตาซากับลียูอาร์เรก็เลยยังจันยูอาร์เรอาลงกับจีเก้กางสาวเนี่ยจันน้องเนี่ยสวยมิวยินจ้าเดียร์ยินดีจ้วงมาเลยโน่ลูตาซายูอาร์เรอ่ะมิสเตอร์อาร์เนสจะเข้ามาไม่อยากพูดละจันน้องชอบมาเลยจังลูร้องมองเปล่าตัวเย่เอรีเดลีโก้จันน้องอารมณ์ดีเลยตัวพี่บ้าเลยฮอบีร่าปะ จะน้องเงี้ยเซงอ่ะมีอาชาสีดวงตุยอาจจะเจอตุยจงลีพี่บ้าเอาไหมมีอาชาแรงกาดอรี่กุ้งเบียนิโก้พี่แดนตัวยาบารีมาจากกันน่าสุดเลยกุ้งเบียนเจจีรีย่อยมีอาชาแรงบีจะเพิดเฉยมามีนจารีโก้ไก่เปียสตาดังนี้เด้เช่นเดียวกับตุยอาจจะเด้จันวิจะเดือดเลยตุยอาจจะเด้อะไรก็มีจ้ารอมีอาชามังตัวมีอาชาเชฟบีจะเด้จันนรูมุสุริกาอัตเป็นบาลาร์ตันนัดจีเน่ อะไรเช่นได้ด้วยเจนิโอเชตาบัวนี่พิจารณาพิจารณาเบียตาเกาหลีที่ตัววิสุรานีเชตาบัวก็เก็บลีเรียพิจารณาไปตาเกาหลีแต่ยาลีพิจารณาพิเศษเชตาบัวจะมีมังเกอร์ราบาไปอัตตาริโอเชตาวันเดนิโอเลยคุยพิจารณาแล้วตัวอะไรจริงๆนั่นนี่โอพิเศษมีนายเชตาเชฟพิจารณาเอาไซเวนซาวก็งานเรียบอยู่น้องนี่ยังลังกูตาเจนูตัวอเมริกาโปมิสเตอร์อานันเน่บางแต่เซนี่นายซีเซนไปบ้าฮอบิล่ะ ใส่จ้าบ้ามิสเตอร์เชนเน่มิสเตอร์ดับบี้แล้วยังมาเจ้าหนูดูกาแลมพี่มอสโซมิสเตอร์อาร์เนสเน่จูวัยยุทธาเกเรตัวจุ่มมาลูเอเม่จะซีมิวซองอาซาซาเชก้าซีวานีเชนจีรามยาโอฟิงการ์ดซีบอมาเต็งจ่าเร่แต่กางกางกาจูซังกงนี่มางานยันทาริกาพี่เจ้ไม่มีรูมาวันซีซเล่เอเน่งยิ่งตาบาดีพี่ยังกับลีน่าอุดางานยังเกเร่มันเนสโซโซเป็นคีทว่าเกจ่าเร่ไนโรบีอันน้องมียาโกอุติตัวเกจ่าวารี ต้องเล่นไหนกันเบี้ยเมาเนี่ยเบี้ยกันแล้วก็จะซาเตจะซาเจนเจนไหนเอาไม่เลยซาโรจีก็มาบีน้าสมาร์ลงว่ามาตัวไหนนอเลยทัวร์กามาเจ้าหนูตัวเล็กก้าวมาเซงาเว้นสิสเลมยาโกเตียนเตียนแทนบูบีกูอ้างกูกูคิดสักแค่จาวารีนี่อาทูปูเบียนลาเรอฟริกาโดมยากาลุยเบียนปอบงยาเรเป็นยาจีจีมุกโอซาวายอันน่าสงุตัดจุยาเรเจ้าหนูตัวมาเชิงเงินลาตะเพียบาลาเรชิมยาไม่จากขนาดทุกดาวจาวารี ทูเทมายาวจ้าตามยาเนี่ยจู่ๆไล่ไหนเนี่ยเชื่อรุ่งโกเลยจะน้องอ้อมมีเลยไปคลิกอ่ะเชื่อรุ่งโกจะจีจีเนี่ยอโมพีนี่เลย
အမောပြပါပြီကွယ် Mr. ရှိမလည်းတားကောင်များပြစ်ခဲ့ရတော့မှာဖြစ်လို့တက်ကြွနေတယ်လို့ကျွန်တော်ကမောင်းတန်းစင်မှာတဆင့် Mr. Ernest ထံမှချင်းသိတဲ့ဘာဝကိုတွင်တွင်မင်းနေမိပါတော့တယ် Mr. Ernest ခင်ဗျာချင်းသိဘယ်နှကောင်လောက်ပြစ်ခတ်ခဲ့ဘူးပါတလဲကျွန်တော်စိတ်တယ်အကောင့်တရာထက်မနေပြစ်ခတ်ခဲ့ဘူးပါတယ်အလိုကန်ကောင်းလာပါပြီကျွန်တော်ယခုအသက် 50နာကတ်လာပြီချင်းသိကိုရန်ကုန်တလေးဆယ်ရုံးမှာပဲတွေ့ဘူးတယ်ပြစ်ဖို့ဆိုတာဝေးလာဝေး Mr. တော့စိတ်အားထက်သန်နေအခုပဲပြက်ခတ်ရှားပါစေမယ်။ဘာမှမပူပါနဲ့အာဖရိကမှာချင်းသိတွေရအလွန်တရာပေါများလာတယ်။ကဲဒါဆိုရင်လည်း Mr. Ernest ကပဲတင်းသီးတဲ့လောက်ချင်းသိတွေရဲ့ဒလေးစရိုက်တဘာဝကိုပြောပြပါလား။ဘဟုတုတာပေါ့။ထိုက Mr. Ernest ကရေငတ်တုံးရေတွင်းနဲ့ကြာသူအလားချင်းသိတီကကိုတူးသီးသမျှပြောပြတာကိုပရိသတ်တွေဘဟုတုတာတိုးပွားရန်အတွက်ပြန်လည်ဖောက်တည်ချလိုက်ရှာပါတော့တယ်။ ချင်းသိထီးတွေဟာမျက်နာမှာအပါဥကောင်းတကောင်းလုံးလေဆံမွေးတွေဖုံးလွှမ်းနေပါတယ်။အလွန်ခန့်ညားပြီးတော့ကြောက်မက်ဖွယ်လဲကောင်းနေ။လာပါခြင်းတဝက်ရက်ဆက်ခြင်းတစ်ပိုင်းပေါ့ဗျာ။ချင်းသိမရီယာလေဆံမွေးမရှိဘူး။အကောင်ငယ်ပေမဲ့ချင်းသိထီးနီးပါခွန်အားပလာကောင်းကြတယ်။အထီးတွေလောက်တော့အပြော့အပြော့။အာရှတိုင်းနဲ့ဥရောပတိုင်းအရှိတောင်ပိုင်းတွေမှာတခါတရံတွေ့ရတတ်တယ်။ဟီမဝဲနာတောင်တန်းတွေ
chubby. A donkey did look tola teyama. Then we table yo, a wet chubby yamala. She lend a bow ye, means so kayu ju yo, noazo ugang quinine. Say bound dune a two kayadala, mate. Nadu the gong guide you your conta nine. A loose way be donzi lauti conine. She died at the net, don't say do be in a pimian somewhat chinty baby. Nile nigin ma sasha twelve machibu. Guri chang gong gong nima aisan ni dete. Aisa chan loga seize. Tabi me aisa de nabari. Lagiza diati nearly. Nani a sasha matrakin. Nian san chang she a nima. She thou sent a jarry. Luri lo she damalu bobya. Being he thou sent lame means that the ye do say sorry. A may gong nigo chung with guani song ni dete no. Onpa pagong lamely. The gong mama lie may be on capi or jailans or hint a day. Arima chow lampiro, dinari tagamaro, tibi da mapiro. Emily, chete hintanji, eh, tima attention a lavi. Tagong e goosi chi doavi, same bin a bee Saturday. Tagong jin not you die sweco tata day. Long warm as when I know. Eri niyama wait to want to be a savvy paiwa doye. A darong jit a tongue kai pebiro, gugu ju doata day. Yazali, majakana sabi yaribu, a sign shilo. Erika jangit is sergeant sergeant Rigo, dog queen a queer riga, puero di jarabo, bantagu bobya. To do a gurai, matapung a yezalo, hoba. Eta cataliro, chente tiga, do gurai a memelipo. Chente tiga, chow lamp baby dog, lamp di larica, chente ma penny. Nibetriga layo, lanai di pama ganga he. Mia talent sapo donga so ye, di dore guli rigo, janguli riga, me milk the juyare. I dress so yaga, me milk the ring with jay beer. Tabi me guli riga de kata yam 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 yobe. A long o tony te ma di dine tote tata de. Eddie lu a long yo chente duiga sa mi de ka. Chente duiga lu a tag o nita tabi. Now bainta yare te wimbi or lu rigo pansa rave. Lu dao mum yum yum yam sa mi de chente oji ria. Lu go le lilan chow myong de de. Chente duye da bao ba bong o le pio pia bao. Chente mariga de jingo da na gong dong gong wita de. Tuza na ga chente ti duya. Kali rigo sa pia de jare. Chente Marika chente tiriu, Galuri namala on Tamiabu, a lima be you. Tone Kamalis and Wishi Labi, Nani Lamaro Miginetu, a me like the jarry. Conene Quela Giant or Jayabi Bot, the Dangaro Lizangani Winter Mari. Missy the Nedrim of Borking got chente a gongiru, a shimpami musura, Massenza Yereke Savi. A lima wimpamuale, a sunny limishi or cutte. Biro chente driga, Midazu ne to do nitinam yare. Midazu say the bobya. Me and Alma a lay long hurry, Chede Lidu Laupe Mide, Jari Lulenia Nantuala Jimishu. Mr. Ernest Bilbiare, Chende the Bawaka, Sewan Savo Gangla Bari. Chenodo Mosu Puega, Afrika, Dodgy Jemma, Lebabi, and Mapiani Jari. Impala, Ilan, Gudu Sari, Dagao Miao, Picket Yashigaya. Lagao Pitem Yama, Nyasa, Sambia, Kaka Jimishilalo, Adizate Maburo Babu. Dagao Mia Yashireka. At that imitant giant the day, Guli Nayama, Piosha Lono, Namine Jamia, Gago Nilai Jari. Tuna Guli Nayaga Dagao Miao, Tambo Julabi, Lemiaza Piaka Chapio Jari. Yaza Gujano Dule, Guru Gang Yakalizahi, Imbala Adane, Ilan Gang Adaro Pie, Ninchesa Sato Jari.
ย่ามากูลีมีทูบีจารีเรียบเช่นเทมาอันน่าอยู่ยิ่งเชคยี่ตัวสุนุยจารีตากาวมีมาลายเชียวอภิเษกมามีบ่มีผู้ท้าจารีแต่เจ้าหน้าที่กูตัวเมื่อคิดเสงอบเปียบเอามิสเตอร์อันเนสโอเคมิสเตอร์เชนูเจ้าหน้าผู้สั่งเป็นเมียการอเกณฑ์ยามปีเนอบาซีนียามปีจับเชียบไปที่บินเนี่ยจากันเนี่ยเดต้าฮะเช่นเดียเจเนตโตเซียนุเอเมจันบ่มีอะไรเนี่ยเพื่อเจโอ้ที่ก่อนเนี่ยไปที่ที่ตารีมาล้วนป่ามันจะมา เป็นกันมีมาสีนั่นดีกี่สิเนวันดารูบุคอร์เรลุยายหนุ่ยช่วยเตนิทันจ่าเลยที่กบลีรัวทูซันเนอพิวอโมทะเลสยายด้วยชีจ่าเลยพลูริมยาวาเลยโอยาวตัวมิสเตอร์เชนโอกูริจงยาวาเลยไหมเดี๋ยวลิวว่าบาลาบยาอันนี้มีอะไรเนี่ยมั้งล่ะอากูยาวชีรอมเอกูลีมาลีเนก้าจีเกก้าจะนอนในเชนิจวนวันมาเลยพามาเสียมาบัวเนี่ยถ้าส่วนเล็กก้ามาลีบยาแล้วเดี๋ยวมารอมิสเตอร์อันเนสเยอุซามูพี ฉันโน้ตมุสุตตายตอนแรกที่กูพิจารณาเกจาร์เลยเชื่อว่าเป็นยากูคุ้มสุดเช่นทุกชาติที่เป็นยากูจะเป็นยังไงแม้แต่เด็กจีนพี่ชาชิตัวคนยี่กูมันลดแต่ต้องชาเนี่ยยันในสามมารอกุลีมาลีวาจีสีกูชาชิตัวเลยชาตามยากาฉันโน้ตกูอัตุสันตะพวยจีจาร์เลยชาตามยากาฉันโน้ตมีผู้นิจาชาตามยานเนี่ยยังสามกุยบุเซนเซนตาพี่เจกลิ่นตะไกาเลยกุยสีกว่าสีพี่กาฉันโน้ตนั่งมาแต่สีไล่ปานิจาร์เลย คุยมีอะไรยองยันสังเกตเห็นเขาเนี่ยสุญญ์นี่บาร์เลยมิสเตอร์อันเนสก้าฉันเก่งอาชีพผู้ดูเชลูชัวร์เลยชีอาชีพเก่งกูตาแต่ตัวเลยอาชีพเก่งมากกว่าลูกมีสุยองนี่จ้าเลยกูรีมาลีเนอาชีพเก่งกับฉันโน้ตกูมีนดอปทำมาเจ้าหนี้เลยน้องมาร์มิสเตอร์อันเนสก็มีเนก้าวันตาอายาโน้ตเสียชาร์เลยมิสเตอร์อันเนสก้ามิวที่นี่อาจจะมีมิงลาสังเชียร์เลยอากูรู้ไปรอเชิงข้ามาข้ามยารู้เจ้าหน้าเราวันตาไล่ตาบ้า กูรู้มาลีลุยยัยมีอาการฉันโน้ตดูเนี่ยทายเงินเราไปเลยฉันโน้ตดูเลยเสียงเงินเท่าไหร่อาจารย์น่ะทายเงินตัวเด็กเนี่ยสาวเวียนมีอาการมิงลาเวียนเจ็บปานในบางกุลีลาชาวารีอาจีเกตมีตัวเด็กมีการตัดสินเนื้อวิจัยการตัดสินเลยทั้งหมดที่ชาจีมากกูเวียนสิ่งในจังกูด้วยไหนเนี่ยกุลีมาลีตัดจีก็ตัวเป็นพิจารณาบางอย่างเลยเจ้าตัวมีนักกูยาหาไม่มาปิดตาเลยเจ้าตัวมีอาการเล็กทำให้ลุงเนี่ยตัวเด็กปังเดียร์เนี่ยนั่นเองใช่ไหมอากูตัวกูเวียนสิ่ง
ตัวเมียกูเวมียาเองตัวเลงก้าไม่มาเมียมาปีดาวเทียบไปรอแล้วใช่ไหมหมอบุลูพยาบาลเองเฮ้ถ้าสูจะน้องไม่พยาเสียวมิสเตอร์อาร์เนสที่ยามาเยาจาริกาไม่มาเร็วแล้วมาแทบไปดูจะกว่าเลมียาเพียบปังเดนในทางกุญยาราบอนอเฮาเดลีอะไรมากูเวมิเชนยูเซียมันลูน้าวที่ยากูทัศน์ลงยาราบอนอเฮาบาร์เองปังเดนเซงก้าบาดาเปลี่ยนไปเลยฮะถ้าสูมิสเตอร์เชนกันยา ฉันรู้ที่ว่ามันนั่นแหละมันนี่นายมูลค่ะมั้ยฮัลโหลกูไปคลิปยูนี่ตั้งละฉันรู้ตัวกับที่ว่ามันนั่นแหละแต่บาลูผู้นี้ยามาเลยเปล่าอ๋อที่ว่าตัวเดียวกูนั่นแหละด้วยแล้วมันแทบเพนเลยเลี้ยงยาเพียบปังเต็มปีนี่จีเจนหรอวะอาจารย์เราจีบอ่ะฮะอาจารย์รู้ปังเต็มหรอกูเป็นสีไหนกูไปคลิปอ่ะจะเกลือแทบอยู่เจนหรอละโอ้ยตัวกูเป็นสีมาชูยาราไปฮะฉันรู้กับกูเป็นสีอ่ะหูจงนั่งชัวกะจะมาให้มูลีกูนิมิวเปล่าเลย กองทุนสุราบาสุราอะไรสั่งท่ามาบ่เปล่าฉันเอาตัวกับไปคลีเย่เนี่ยนี่เนี่ยนะก็ลงสามารถบอกใจยากะอดอมแต่ชีมอมิจาร์เลยทำยุ่งส่วนจะงัดทว่าปากว่าอาเชียนพี่ถามไปเส้นสายนี่มันไม่เตียวไปคลีสักการ์ฉันเอาตัวกับชีเว็บเพื่อสิ่งต่อเลยกุลีมาลีอาจีเกะตัดที่ว่ากะแต่ลีมันไม่เตียวอาจีเกะอาจจะใช้เนี่ยมาตัวไอแค่นี้ลูกตาต่อรอเลยที่ล้อเนี่ยฉันเอาตัวเลยทุนยากูกุลีมาลีอาจีเกะเอ็มมาเวเอเซนน่าอยู่ไรจาร์เลย น้องยังมารู้จักโน้ตเลยตอนเรียนมาเวมีมิสเตอร์อาร์เนสกาแต่จีก็กอบดีเสียมยาวแต่พี่ร้องกันและสั่งไปเลยแต่จีก็กอบดีเสียมยาวจีบีรู้อายาวันตาชิลาบาร์เลยเจ้าไม่มาเลยก็เว็บยามไม่เปียวตัวเอ็มจังวันตามมาเวที่ล้อเนี่ยจะโน้ตเลยกูรีมาเลยจอมาทว่ากว่าเกจาร์เลยอะไรอาจีเกมาไม่มาปัญญาชิเลยจ้ะไม่อยากว่างาเสียจอดชิดเลยกูไปกันเลยอาจารย์มาเวนางบอกว่ารูปยามเพียงเลยที่ว่ามาอาจีเกพี่บีอาเสียพยา ไม่มาไม่มาอย่าเราไม่เนี่ยแต่เอาสูเนตเอาสูแต่จริงๆช้าเนี่ยไปรอช่วงยังกลางเปลี่ยวมาไม่ด้วยบุเปลี่ยนแปลงยาโตมียาก็พิจารณาเกี่ยงตอนนี้เดนียาเวมิสเตอร์อาร์เนสก้าตอนนี้ยามาชูเรียจะแต่งไหนไปน่าสนใจสิเลยฉันนึกว่าอารมณ์เลวดีๆที่นี่กูสั่งจีเลยแต่ฉันแต่งแต่จ้าเนี่ยยามาไปอ๋อตัวจีมีเมจิมาประตูกันแต่ฉันน่าสนใจเลยว่ามันชูจังบ้านนี่จะมาบ้าละปวาราไปผิวปวาราไปเข้าไปผิว
ตบเป็นมีอาชีพกูมองก็หูจะดีปีนี่เลยเป็นเนี่ยเพื่อตัวบาลเลยชูมีอาตัวอยู่ตั้งละฉันเอาตัวเลยแล้วก็เอาพิมพ์มือกูน้ำเลยไหนเนาะเชลี่ยตาจีเนี่ยมีสิมิสเตอร์อานัสก้าวันตาอายาท่าเอาเลยตัวบีพิวตัวบีลาพิวลาจีลาจีมิสเตอร์อานัสก้าอุยาพายาโคจียาฉันเอาตัวมาพูดที่พามที่เนี่ยมิสเตอร์อานัสยังกูพิจิมีรอตบเป็นเทวีงั้นเงี้ยจะกังตัวยาเลยฉันเอาตัวส่งอาจารย์อะไรตั้งเช่นแต่สุราอะไรเงี้ยเบียบ สาวๆแต่เช่นแต่ดิ้งก้าสุราเขาบ้ามันอะไรเปล่าเขาบ้าเรื่องมิสเตอร์ตัวเองอะไรเงี้ยมีโอกาสย้ายส่งเงาลูกเขาเลยมิสเตอร์ตัวตัวมีมาพิมายอดิ้งก้ามีชีวิตละไม่ใช่ผู้ใหญ่แต่เช่นสุราตาไม่เนาะตัวทุจริตเงาเปรียบอยู่ที่แต่เช่นแต่ทุจริตชีวิตเปรียบถ้าเปรียบว่างเช่นโอเคเปรียบว่าไหมฉันรู้ดิ้งก้าในส่งสิยาอิมจังกู้ตัวกันทุลุ่ยฉันรู้ดิ้งก้าในส่งสิยาที่จะฆ่าในส่วนนั่นเจ้าชีวาวิปัจจามาเจ้าหนุ่งอาศัยเป
ကျွန်တော်တို့ကလည်းပြခေါ်သွားတော့တော့တနေ့အရောက်တော့ပြပြရင်ကဟာနားလိုက်တယ်အရင်ကနားလေးနေရာနဲ့မနီမွေးမှာတွေ့ရတာကပြအောင်ကြည့်ပြနေလာကြည့်မဟုတ်ဘူးကျွန်တော်တို့လည်းအားရဝမ်းတာနဲ့အဲ့ဒီပြအောင်ကြီးကိုဖို့ပြီးတော့ပြရင်အကုန်ယူရပါ အဲ့ဒီပြအောင်ကြီးကိုဖို့ပြီးတော့ပြရင်အကုန်ယူရပါအင်မတန်ချုံမြပြီးအားရှိတဲ့ပြရည်တွေပဲစိတ်ဝင်စားစရာကောင်းပါပြီတဲ့ဗျာအခုလဲပြရင်ငှက်တွေပြန်ပြီလေကျွန်တော်တို့ကိုပြအောင်ရှေ့နေအောင်ပြမလို့တချင်းစိုးတန်ပေးနေတာဒါဆိုရင်လည်းလိုက်ကြစို့ကျွန်တော်မှမစ္စတာအာနက်စ်ပြောတာကိုရှုံးကြည့်တော့လေစိတ်မတူးမတန့်ဖြစ်မိတာမို့ထပ်ပြီးတော့မေးမြန်းမိပြန်နေနေပါဦးပြရင်ငှက်ကဒါလိုက်ပြရင်တက်တ
mu ba ma pyo mani do be tru nau ma pi lai khe de pya yin ngat ga de be na lai pyan lai ne lan nyon pya ni ba do de khyi tan pao khe cha be nau pya yin ngat ga chong ji be shi de be ma na lai de Mr. Arnes ga wan ta a ya o lai de na bi he na bi ngat ko chi ga ta mo mo twa ni de Mr. Arnes ga andie ko ma myin bu chanou ye su sha do myet long no ga chong ji twa ma ma tin ga bwe a kwa pyao do twi lai sha lo ta nat ko tin pyan lai de ဒီနားမှာလေပြအောင်ရှိရှိမစ္စတာအာနက်စ်ကမဆုံးခင်တစ်စင်ကြီးကကျေလောင်စွာဟိမ့်ပြီးတော့ခေါင်းလိုက်ရာအသိမ်းဖြစ်နေတဲ့ကျွန်ုပ်ကတုံဆိုင်မနေတော့ပဲဖြစ်ချလိုက်တယ်အချိန်မီလေးသာထိတယ်ဒါပေမဲ့ချက်ကောင်းမဟုတ်ဘူးတစ်စင်ကြီးကဂျွန်ပြက်ကထွက်ပြေးသွားတယ်မစ္စတာအာနက်စ်အပါဝင်အားလုံးမှာမထင်မှတ်တဲ့ဖြစ်ရကြောင်းအံ့ဩတုံ့ရင်နေတယ်ရှကူတော့တစ်စင်လည်းမရှိတော့ဘူးပြားရင်
bayu uti ba dale Mr. Anas. Wanja buru lu yang yua liu ba. Wanja buru sura bhali bia. Wanja buru sura lu miu de miu re rom ho bao. Lu yang miu nui su titi ka wang bai ta jian kan yare lu re ba be. Turu ha turu lu miu re ye. Dali tong sang u chu pao mi re ka apie bai kan yama su bi. Toi bi deng shang la re turu ji be. Tore waran bi re bo bia. Da cha lu yang nui yo shi de la. Shi ra bo. Wanja ru bu bian. Luan buwa nanti kisi maasi bugami. Swahili manchama amyaji bo. Chinaru dwayin lai ne enji aditya mishi be. Chitalon enjain dwala ni de wanja buru re ne dwi nai ne. Dilo ne deni ya ma tiyo de miya tubi ni tain chare. Wanja buru lu miu su tichu ne song zi ya re. Bu gang gao na ga la gao miu ne su gang sao. Labu so ni ma Mr. Anas ye mei sui pini jame. Labu so ni ga chanuru lu su gu. Tuye tiyo de ma sin ade na lo. Shimin Kaliza, Jasin Tarune Ekane. Mr. Anaska, Piai Ngajau, Toka Xiao Yabongu Pio Piaya, Labuzoni ma Tamata Tamata Shimore. Eta Piai Ngaka, Kamiaruku Chautaram Hopu Tanka Dabia. Pia, Tanka da, Hopa. Hutaka Piai Ngabiare Pianga Piai Rio, Mr. Anaska, Akonia Yuke Mola. Hotele. Tore Mabe, Padu to a Chantaki Amale. Ara Piora Bobia. ပြိုင်ငက်ကမုတ်ဆူပြောင်းရှင်းနေအောင်လမ်းပြရဲဆိုတာမုတ်ဆူတွေကိုပြောင်းကောင်းတွေကိုရှင်းခိုင်းမိဟာပြားရဲ့အကြံကိုသူတို့စိုးခြင်းလို့ပေါ့သူတို့ကလမ်းပြပေးရပြီသူတို့အတွက်ပြားရဲ့အချက်မပေးခဲ့တော့တစ်စင်ကြီးရှိရခေါ်သွားပြီလက်စားချေတော့တာပေါ့ဗျာထူးဆန်းမှာပဲဗျာကဲကျွန်တော်မပြောဘူးလားပြားရဲ့ငက်ဟာမုတ်ဆူပြောင်းရှင်းရအကြောင်းမဲ့ခေါ်မသွားပါဘူးလို့ဟုတ်တယ်ဗျမစ္စတာတော့ကဲခ
แต่จีลับบุษณีก้าจันโอโตเช่นเดียบยามากุญยบุลูดูงาวบ้าพอเทปไปเลยเจวันจารุบุลูยายมีก้าแต่ชูก้าเลมีก้าแต่ชูก้าลิลิมีก้าไกลสวยทารีตุรุยเลลิมีก้าชอบไปแค่เมียนบีโรตุรุยเอเซลูมีก้าเช่นเดียส่วนตรงเนลิจานีอ้าวเปลี่ยนแปลงลายลูตียารีนี่ฮะทศาเดทศาเมียนแต่ลายเอาไว้สิมาแต่เลียยาแต่นี่อาชีช่องกลางกลางมาเช่นเดียดกลางกูตีเวียมีก้าจูจามามียา จันโอโตเลยเต็มเปลี่ยนลายจ่ายเลยมิสเตอร์อานัสก็จันโอโตก็อุตส่าห์ไปเลยจังหวะจ้าบุรุษลุยยามีก้าเลยลิลี่อาลงเต็มเปลี่ยนเลยมิสเตอร์อานัสก็ช่องดึงกูเกิดลงเปลี่ยนลายไปเพื่อคะแนนคงจวนลาลากาเช่นเดียบอยู่ด้วยกันยานันนี่เป็นลูกเปลี่ยนตัวเลยแต่ในแต่ยามสีวีตัวเลยที่จ่ายไปกันลีเดียวมีก้าเลยป้าวตีเลยเปลี่ยนมาอาลงอเมริกันลายยาลูเช่นเดียกันนี่เปลี่ยนมาปองปองเลยตัวเลยยังอาจารย์ก็เช่นเดียกูเนี่ยเปลี่ยนมาใส่เลย จีจันต้องจะกางเล็กเอาเต็มสองนุ่มมาแม่เนี่ยกางจะมากับไปกันลีเดียวมีตัวเลยเช่นเดียกันลีมาต้องลาแข่งตาสีดีเลยเช่นเดียบอกเลยมีตาเช่นเดียบอกเลยก็จะวันนี้เล่นน้ำมันยาวเอาเสียลูมีตาจะเช่าในเวนตีจีนายเนี่ยเช่นเดียบอกเลยว่าจะโน้ตูกับมันยามาจ้าจีต้องดาวมีงานสิถ้าเดินเลยยังยังเสร็จจะโน้ตูกับสีเวนช่องนี้เด็ดเช่นเดียบอกเลยจีก้าอัตตาเบก้าทับบาลีลูดูมีก้าอุไลเดลัยชิมอมีจ่าเลยเจ็ดสิบองค์เห็นเช่นเดีย เป็นไม่เปลี่ยนหรอเลยที่นี่ก็มาเก่ามาละแต่ก็ต้องเตรียมไปกันเลยลูบิโอซาตาสันและตาลาปงเลยเปลี่ยนเอาไหมแต่ก็มาไม่สตาร์ชิงอ่ะจะนกูขออยู่กันตุ้ดมีเชโรเน่ไปกันเลยอุตบอตุจังขออยู่ส่วนนี้จะมีพี่เจโอเชโรเน่ตบอตากันอยู่ตุ้ดมีกันตบอตุลูกูลูเปลี่ยนได้บ้างเลยพี่รอกูไปตัดเดียวเลยคอมพิวเตอร์หน้าบ้านเลยเดี๋ยวพี่อ๋อพี่รอจุดมีอัตตากูเก่งเลยจีซูเชียวจะลูนี่เนี่ยไปเปลี่ยนเสียชีวิตเลยมั้งล่ะ ฉันเอาเลยวันตาอายาเปลี่ยนมิสตาร์เชโน่ช่วยเปลี่ยนใจมาเปลี่ยนทรัคเลยไปกันเลยตีวันตาไหมไปกันเลยตาที่ตัดเองหัวใจที่ยามากะไปเล่าเปลี่ยนมิวนี่มาเลยโอ้ยสิเรามีอย่างเปลี่ยนมิวนี่เลยเดี๋ยวไปจีเดี๋ยวไปจีนับผู้ชายชัวร์เลยปะไม่มาอีกรอบไม่กว่าตัวใหญ่ตัวละตัดดีกว่ามีผิวบียาระหมดเลยเดี๋ยวไปจีจะวันตาของยูมีเลยไปกันเลยไปกันเลยสิเรื่องเสียตัวใหญ่ที่มาเปลี่ยนสีเรื่อยๆนี่ลูกหลังจากมาเอามา เสร็จจากมิวลาจีละแต่เนาะเปลี่ยนไม่ใช่กูตีลาวิเทนเองเปลี่ยนไม่ใช่เลยที่เก็บไปทำไมไม่จงนั่งหัวจะนั่งเรียวเทียบยามมันรู้ๆเพี้ยนไปกว่าเสร็จจากอะไรจะนั่งเล็บยามาบอกว่าเพี้ยนเลยไม่เล็บยามาบอกทำไมไม่จงนั่งนอนมาบอกอเมริกาเอากว่าไปทัวร์กามาจะนั่งเล็บมิสตาร์เชนเปียวปิอาราริโกไปกันเลยกูเปียวปิอาไรเดไม่วันตาบีรอไปกันเลยไปกันเลยก็อุตส่าห์เปียววงเปล่าลายทำไมไม่ตู้เปียวก็จะจามแข็งมั้งอาจารย์จะดูวิทย์เตียนชาเลย ฉันเอาเชื่อเรื่องอุลเลมันทันไหนมูเสียตัวเองเฮ้ไปรู้พี่รู้เลยไม่แม่ตัวใจละจีเอโซเฮ้ไปฉันเอาตัวตะเกียเซวันสาเกเลยแต่ไปแม่ฉันเอาเส้นสาจีเลยตัวเนี่ยฉันเอารู้ว่าเดลี่ท้องแสนชิ้นชิ้นหมดเลยไม่จบปูไม่มาที่เอาอันนี้แทนพี่หมูประมาณยี่สิบเนี่ยไปเล่าจัดจัดเล็กขนาดไหนมาเลยถ้าว่าเราเลี้ยทารีโอแต่ไปแม่ตะเกียที่กากาฉันเอาจงนั่งอยู่กับมันสอนนายบุงับพี่ยี่กูเลยไม่เชื่อนายบุบยา จีจีเจเจพี่อ้อยเนาะประมาณพี่มาคุยนางปอเสียตัวเองฉันรู้จักกูแบบจุดๆเปลี่ยนใจอย่างแบบนี้เนาะไปคลีเอ๋เดี๋ยวไปจีเอ็ดดูอีกข้อก้าอันอ่อนเล่าไปซะลิซ่าเล่าไปซะชิมวันเล่าไปซะเมื่อตัวฉันเอาของอยู่ไปเดี๋ยวไปจีเอ๋สอดีตาตีฉันเอาตัวเปลี่ยนมาไว้เทนเนาะสอดีเลยไม่เอ็ดตัวบ่าน้าเลยตัวบ่าวมาบ้าไปคลีเอ๋ที่รู้เนี่ยไปคลีเอ็ดตัวบ่าวเท้ามองต้นเสมาจะเส้นเชื่อมเปียกเชียร์มิสตาร์เชียร์เชียร์ออกมาน
Mr. Shenga, tu ye tenet de lego la sang pi lighte. Piro bianchi ga sage jevi. Niyito Africa. Shango Buraji ma tenutu ma mountain sene, one is no sa quay quake jari. Shaja shizwa tu de qua ki toge jalo. Tayons in treta mini jaya. Makwe ye de lo pini jari. Seno alo aye and get to do siu la li bame. And get to do go shuati lima puna quenlo papia. Uli basiu let seno be like de la sauni baby raw. No sa lai jang pio beba. Say tabakwe. Shataji ga ki saye a chepi jibi. Seno do le mountain sing on no saka shatabo take jari. Shataji ga de jain jain koma ni de. Seno ga ba winching on yi ji ne a duine chega lai ba lari. Sito, parimia suini a libya nying la jila. Oh, me mao tri ya lo bakwa. Seno do de la wuwe de lao jaja de kama. Quake bura ma moutano. Seno ga ro luansi a jiza le mishi. Endu tatale mishi soro. Sala bi yoga. Shua tika tayi zangwe.
จำพันบีล้วนยาโรมาไว้ปะเสียท่าจีก็ขี้ส่งตัวเกจีบีย้ายตาปูรามาจันโอตุเซเนจันโอตุอาขี้มาส่งเดียวเมียนยาวบาร์เราจงนายเองย้ายตามาเดเซจงนายงูกาเนลากีจาร์เออไอหน้ามากาเลมาเซงาเลเนจันโอตุมันมีอะไรไม่ตุยเหรอชัวลูเรวันตาจ้ามาไว้เหรอชัวเทียงยังจันโอเซไม่ปะมิงาเอ็มมาเปียไม่พาร์ลออมโลเลยเอ็งอาทว่ามาพี่บ่าวปะเป็นเช่นเปียเมียนชาวอะไรปะ เป็นใจยิ่งเหลียวล้วนหรือเปล่าเอ๊ะแต่เล่าจำในเนื้อหนอแม่มาเมียนี่เอาไหมโอเคชัวร์ได้มาไปกันเลยก็เสียงอ่ะท่านดอเรกอุ้มยี่เจ็บีฉันเอาเลยเอ็งไปกูคัดตัวแล้วเกเรนี่เอ็มยันหน้ากูเมียนรู้ลาบิมเอาบาละเอ็งกูชอบเขบีเอ็งเลิกกับเต้เสียงยันต์นี่เลยนี่เอ็มยันมีอะไรอยู่ตลาดฉันเอาเอ็งบอกกูเล่นแต่ไหนเดี๋ยวมีอะไรอยากกับเป็นช่วงนี้มาเต็มยันเนี่ยนักเรียนไม่มีชาแนลนั่นมีนี่จ่ายฉันเองเอาไปไหม งาหากูจีชาวเอลิกูจีจ่อเนี่ยกูก็จบยังลาบิเลยฉันเอากูเมียนตัวมาเต็มยังกะเอาวันตายามเมษาไทยแลนด์ต้องรอตัวบังปอเลยก็จบไปเชียนพี่มาลานี่เชียนจะมาพวาเชียนชาตัวไปพะจะมาพิวต์เมียกูดูเรกูอเมียวิวาร์อเมียวิอเมียวักก็จบไปไม่พะพี่เนี่ยเลยไม่ได้จะเอากับพวาชายอเมงะจะเอามาชีรอนนั่งเล่นชูไลลุล่ะตัวมาเข้าใจมาพิวซามาเนี่ยต่ออาฟริกามาเชียนเด็กไกลลุตีบีเฮ้ประตูพิวอะไร พอรีนักก็รอเซนจานอยู่บ่อยเลยป้าเชนเซียซาเลมันลาตรีเลมันจาราจ้าบีโมอาจูจังตีจันโลวะเซนจานยุ่งหนูคอมีราลีนับเพียงนาวเฉลี่ยส่งตัวซีจันโนมันลุป้ามาตีน้ำมาเลยเดือดดูเรียวพี่เพียงยาววิซาเจเน่นับไปนับไปตีบีรอจันโนเลยดอดาทรัชเน่ที่เพียงซีสวยกันลายยังนักก็รอในยาวเลยอุยาพายาเซนบีจีรอเลยให้กลับมาจะกูสาบเอาให้มาเต็มเลยจันโนอามาเวมาเยตุกันลาบี ทุกทุกปีฉันจะเก็บมาติวหนอมาติวบ่าวกว่าไม่อยากจะเชื่อแล้วจะชีวิตดีเลยมาติวเมียก็ทุกข์ข้ามาจะนกวันตายอยากพี่เพ็ดเลยอเมก็ต้องเสียกับเส้นสายลุงไล่ดาวเช่นนี้จ้ะนี่นายไล่ดาวตะกี้มาเว้ยสามีป้ามีเนี่ยโอ้ทว่าตัวกี้กับป้าเมาตะกี้ไม่ยากหรอกใช่ปุระบ่ฮะแอฟริกาโตจีเรียนี่จงนั่งอยู่กับสายลุงชามละเก๋ถ้าจะไม่งาพาลูกจะเล่าต่อไปหน่อยอย่าเลยไล่จีเมียเพียงเว้ยเว้ยมาลุลิจิเนียละ ไปมาพ่อเชนที่ก้าทำไมสามีอ่ะเอ็มยังพี่นี่เราต่อเป็นตัวอะไรต่อเป็นตัวอะไรเป็นนามกามุลาต่อมอร์เรย์สวยวัชแชมป์ยาลูเป็นเอาหนังลิจิยาเลยสู้ไว้ต่อเอ้ไว้จ้าตัวรามีตัวมากามุมาเต็มยี่ฮิปาลูปาลูยามเลยมิงกูเอเชียนกูลงเทมีจันโอเวลาเรื่องจีเรตีได้สู้ตัวมาเผาต่อเอ้ยเลยมิงมาจ่อเลยละการมาพี่เปล่าเอาเธอเข้าว่าไม่มาเดียวชาอยู่ไล่ปีอาไปเข้าเต็มละไปยังไปเก๋ แต่เราเน่าไม่มายูจีโอเหกเกเหกเกเหอเมริกาเรนี่นาเรโตโกอะไรขยับไปอ๋อก็จบไปอะคุมาตรียาเรเชิงเราเปลี่ยนยาไปไปกลิ่ยอปามาลาตีวะละมาลีเซนเนลูมยาตีวิลาโตนักเราพิวทาลุเฮงก็จบไปเซนียาวะละเนี่ยมาลีเซนเราไม่เนี่ยเดียวทายเนเน่เราไม่พิวจับผู้ท้องสันได้ชัวทายทายใส่มาจังเกเรเฮงเหรอโกเอ็นซีเอเชียมาลาเวเน่เดินยาวปารีสอยู่อาคาซาเวเน่บ่เลย เดี๋ยวเราเปลี่ยนลาบลิสิ่งตัวไหมมูลาเล่าให้เราแต่เราเปลี่ยนชั่วลาวิทายีจะทุยทุยในแอฟริกาเปลี่ยนไปกลีกากาลาดาตะไทยเนี่ยตัวจงนิวเปลี่ยนไปสิ่งนี้เลยไปกลีกาทายีมุมมูเนี่ยเข้าใจมาจ้าสมานเนี่ยเข้าปะปะเชื่อได้ไม่อยู่ตัวสวยเลยเด็กคุยมีเราไม่สวยเว้ยมามล่ะอาจจะแค่เปลี่ยนเราสมากกว่าเกิดจะสู้กูเข้าใจไม่เป็นไม่สวยแบบสมองอาไม่หนัวเลยทุ่งเพิกลีรูปไว้จ้าเนี่ยทายีเรื่องงูอาเปลี่ยนเราวิญญาณลาดูกา ลูกพี่สอดจะมาหมอบาลังอ้าวมาเลยมาตีลูกด้วยยาไม่ไหนบามลาตั้งเงี้ยจริงจี้เอ๋ไม่เป็นยังไงจะจ้าจี้อภิรักษ์กี่รักกว่าไปกันเลยงามมาไล่ด่าเลยทรียาเหรอชาบิดาบอกว่ากูตั้งเงี้ยจะมาไล่ด่าไปชาลูเลยไม่จ่อยกับลีมาลีเดียคนละเก็บอะไรเฮ้ทุกเย่ไม่เอาเลยอะไรจังชนิยาระชนิยาระตุเลี้ยกูไปมาเลยไปมาเลยนี่บอกว่าอาสกาสอนหาทางเสมาเอาแต่ยูเปียไล่ด่าโซจี้อะ สอรี่สอรี่โอซานาโซดาลูกว่ากูเก็บเปียวเปียวกับลีมาลียาเลยไม่จ้างงานเปียวเปียวหรอลีถ้าบอกจะไปไล่ลาไม่เลยถ้าไปไม่ลีซี่เลยยาวๆเปียวซันเปียวซันมาป่าเลยลูกเดียวเป่าหน้าเซเบชูกันสีเรสุรานเออาริกับลีมาท้ากันอย่างไรกว่าฮ่าสายยากันนี่มากกว่าเอลิฮอบ่าไปกันเลยสักกะก็สอดมาโกชูจูมีอาพิเศษเลยลูกเดียวเป่าหน้าเซเบชูยาไม่รู้ไปกังว่ามีอาอุบัติเหตุอะไรแต่ไม่เตียวเก็บมากกว่า กับลีมามาปาราท่าไรปารองามาไล่ด่าจันดีเลยพาเลยฮะโอ้สาวเลยกว่าสิ่งที่ตาไม่มาปองนี่ปาร์เลยสาวเลยอะไรรองอารู้สาวเจ้าหนึ่งไปก็ไม่ยาวลงมาเวกี้ยาวกว่า
没那瓜，得下马他爷呢。哥哥，打算俺转的车把来上班来表，明明老妹比阿勇表姐噻。少点忙，该排起来表来带明老妹比阿勇修嘞。包上，包上。哥哥，要为明老婆来到，该表上，明明老爹妈怕人面嘞。阿妈代表俺爸妈们面目登眼睛呀。一排面嘞，俺来爸妈，我为哪个呗？因亏个俺个好马路。铁路内路表姐嘛排起来个，下阿婆婆内来偷钱呀。 排起来嘛，大下是变样嘞。俺这爸妈为么拿来讲对比咯？前几日干了大大大妈嘞，刘表姐说的忙嘞，排起来屁股几个，大哈哈的不会咋这样开嘞。你米路话，我对面喏，找爸爸哥哥说耶。这老妈嘞，托你妈三辈子的米路都帮阿弗里加队长苗们拿人跑得差你丫的喽。队长表让姑爷姑子姑姐视频，没对面嘛嘞，面上瓦了嘛，这喏未来的英俊面嘞，多麻木，这你有他们超赞能耐。 阿三生意真难办了嘞，为了米拉哥，真好嘛。刘表姐说的嘛，看伢妈嘞，白克里为了嘞，隔壁嘛高白小丽那搭，实在是脾气难消化了嘞。乱呀吧，别乖。不然怎么样？行，那有地方嘞，怎么样？在那干呢？咱两个面上古登山，别他妈撇巴嘞。阿哥老苗阿伯那是那段嘞，结束面子怎么样？行。